အလုံးမဲမင်္ဂလာပါရှင်။နိုင်မဲစတိုရီ channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ရှင်ကုန်လိုင်မောဖွေအောင်ဇလံတွေကိုနားဆင်ခြင်းနဲ့ပရိသတ်ကြီးအတွက်ဒီကနေ့မှရွေးချယ်တင်ဆက်ပေးထားတဲ့ဇလံလေးတစ်ပုဒ်ကတော့စာရေးဆရာဒေဝတာရေးသားထားတဲ့အာသူဝမချမီခုနှစ်ရန်းဆိုတဲ့ဇလံလေးပါရှင်။ဟုတ်ကဲ့ပါ။ဘလို့စိတ်ဝင်စားဖွေရာဇလံလေးကိုတင်ဆက်ပေးမလဲဆိုတာကိုတော့အခုပဲအတူတူလိုက်ပါလို့နားဆင်ကြည့်ပေးပါအောင်နော်။မမ၊ညီမလေးကိုလာခေါ်ပါ။အာ၊ညီမလေးအရင်ချမ်းနေပြီ။မမြန်လာခေါ်ပါ။ဖျားဗျာ။ညီမလေးညီမလေးဘလို့မှာဘာများဖြစ်နေပြီလဲရေတွေကလည်းရွှဲရွှဲဆိုပြီးတော့ခိုက်ခိုက်တုံနေတဲ့ဝတ်တဝါပုံရိပ်ညီမလေးအခုပြန်ပါလေမမကိုမမြန်ပြောစမ်းချွေးစည်းများရွှဲနေပြီးအာကောင်တွေတွေးချောက်လာပါတယ်ဘယ်မှာလဲညီမလေးခုဘယ်မှာလဲတညာလုံးလည်းအိမ်ပြန်မလာခဲ့ဘူးစိတ်ပူရလုံးလို့မမတညာလုံးလည်းအိမ်မပြောခဲ့ဘူးအတန်ကြာတိုင်းထကြည့်တိုင်းညုံရတာနေမသိဘူးမဟုတ်လားညီမလေးညီမလေးအခုဝတ်တဝါပုံရိပ်ကိုမင်းနေရပါလေရဲ့စကားတန်ကဟိုးဝေကြီးကလွင်လာတယ်လို့ခက်ရှာရှာအေးဆက်၍နေပါတယ်။ကြားရတော့အတန်မှာတိုးတက်လာတော့ကြောင့်ကုမှုထွာအသက်ပင်မရှိဝင်ပဲနားဆိုင်ထောင်နေမိတယ်။ရွာတောင်ဘက်ကညောင်မင်းသားရေကန်ကြီးမှာဟင်အဲ့ဒီမှာဘာလုပ်နေရလဲညီမလေး။ဒီကုလုံး၆ချားအေးဆက်သွားပါတယ်။ညောင်မင်းသားရေကန်ကြီးမှာဒီချိန်ကြီးဘာသွားလောက်တာလဲဘလုံးမရဲ့။စိုးရိမ်စိတ်ဖြင့်ဘလုံးမအဲ့ရပေါ်မှာဟုံးငနဲ့ထားလိုက်မိတယ်။ဒီကုလုံးသောကြွေများဖြင့်ရွှဲကန်နေတယ်ဟင်ငါအိမ်မက်မက်နေတာပဲဖះဖះညီမလေးအိမ်နဲ့တခုခုနဲ့များတွေ့နေပြီလားကုမှုစွာအိမ်ရထဲမှာအမြန်ထပြီးတော့အဖေအဖေခဲ့တမီးစီဘာဖြစ်တာလဲအဖေညီမလေးဘာဖြစ်နေလဲမသိဘူးအဲ့ဒီကလေးမှာဘယ်ရီအလဲလိုနေပြီလဲမသိဘူးညာကြီးမိုးချုပ်ပြန်မလာဘူးမဟုတ်လားစောင့်မနေနဲ့တော့အိပ်ပြောင်းအောင်သာအိမ်မနေ့ကမှသူ့ရဲ့တငယ်ချင်းတွေအိမ်မှာအဖေလိုက်ရှာပေးမယ်ညနေကအဖေဆူလိုက်လို့စိတ်ကောက်ပြီးတော့ပြန်မလာတာပဲလားအလဲလိုနေရလားမသိဘူးအပျော်ပါလေအင်မတန်မတ်တဲကလေးမှအဖေကအိမ်မောင်ဆုံးသွားဖြစ်မျက်လုံးများကိုပုတ်ပြီးတော့တပြေးတောက်တောက်ပြောပါတယ်ဥတီယာခမောင်အမေမရှိတော့သည့်တမီးနေရာအတွက်ပူပန်နေရပေမည်မဟုတ်ဘူးအဖေတမီးပြောတာနားထောင်ပါအောင်တမီးခုနကစောက်ဖက်ရင်မိကနဲ့အိပ်ပျော်သွားတော့ညီမလေးကိုအိမ်မက်မက်တယ်ဟင်ညီမလေးလေရေတွေတကူလုံးရွှဲလို့သူအရန်ချမ်းနေပြီသူ့ကိုလာခေါ်ပါတော့တဲ့ဘာပါဘလို့အဲ့ဒါတမီးကသူ့ခုပဲမှလဲမိတော့ရွာတောင်ဘက်ကညောင်မင်းသားရေကန်ကြီးမှာတဲ့။ဘာ?ညောင်မင်းသားရေကန်ကြီးထဲမှာဟုတ်လား။ဖះဖះငါတမီးလေးဘာမှဖြစ်နေမလဲ။မှန်းစမ်းဘယ်နှစ်နာရီရှိပြီလဲ။နိုင်တီစမ်း။၃နာရီခွဲအဖေ။အပြင်မှာမလင်းသေးပါဘူး။မှောင်ကြီးဝေဝါးစိမ့်။အဖေကနေရာမှာချိတ်ထားတဲ့တရှိကိုပြေးယူပြီးတော့အိမ်တကားကိုအလင်းစလုံးဖွင့်လိုက်ပါတယ်။အဖေလူစုပြီးတော့ညောင်မင်းသားရေကန်ကြီးစီသွားကြမယ်။တမီးအိမ်မှာစောင့်နေရခဲ့။ဟေးတမီးလည်းလိုက်ခဲ့မယ်။အဖေရဲ့နောက်ကိုပြေးလိုက်သွားပါတယ်ဥတီဟာတို့ညောင်မင်းသားရေကန်ကြီးစီတို့အရောက်တွင်သူ့ထက်ဦးအောင်ရောင်းနေနေသူများရှိလေတယ်တခြားသူတော့မဟုတ်ရွာအုပ်ချုပ်ရေးမှုနဲ့ရဲများဖြစ်လေတယ်အမလီညီမလေးညီမလေးရဲ့ရေကန်ဆက်မှာညိုမဲဆွဲသောဒဏ်ရာတန်ဆက်များဖြင့်တကူလုံးတောင်းတင်းပြီးလဲကျနေသောဘရုံမာရဲ့အလောင်းကိုတွေးလိုက်ရတော့ကုမှုထရာယူကျိုးမရအောင်ဟဲ့ရင်နေရာမှာတင်ပြုတ်ခွေလဲကျသွားခဲ့ပါတယ်တမီးသမီးလေးဘယ်တော့မှသမီးလေးဘလို့ဖြစ်ရလဲအဖြစ်ဆိုးလာချီလာကွယ်ဥတီဟာသမီးဖြစ်သူရဲ့အလောင်းစီပြေးပြီးဖွင့်ရန်ပြန်လိုက်စင်မှာမကင်နဲ့အောင်ဦးလေးအလောင်းမတရားတွေနဲ့စစ်ဆင်းနေတော့မှအချီရလေးရပြတ်သွားမှဆိုလိုပါစိတ်မနိုင်ခဲမရဖြစ်ပြီးတောက်ခောက်လိုက်ပါတယ်ပိုင်စိုးသူ့တပည့်လေးတွေခေါ်ပြီးအလောင်းကိုတိတိကျကျစစ်ဆင်းနေတယ်ဥတီဟာနဲ့တူလိုက်လာခဲ့ကြတဲ့လူအုပ်ကြီးမှဘရုံမာရဲ့အလောင်းကိုကြည့်ပြီးဒီတူဝေဖန်နေကြတယ်ရက်ဆက်လိုက်တာဒီလောက်လာတဲ့မိန်းကလေးကိုများရရဆက်ဆက်တက်ရတယ်နော်တက်ပြစ်ချင်ရလောက်စိတ်နာကြီးစရာဘာများလုပ်ခဲ့မိလို့လဲဘာပဲဖြစ်ဖြစ်အစိမ့်တည်ပဲနော်ဒေချာတာပေါ့အဖြစ်ဆိုးနဲ့တေးရတာဘဲကျွတ်လို့မလဲကြည့်နေကြတော့လူတစုမှဒီတို့ဝေဖန်ကြတယ်လို့တတိလက်လဲကြနေတော့ကုမှုထော်ရဲ့အနားမှာလည်းလူတစုကပြုစုပေးနေတယ်ခြေမတွေလက်တွေချိုးပြီးတော့ဝိုင်းနှိပ်ပေးကြတော့မှကုမှုထော်တတိပြန်ရလာခဲ့ပါတယ်တတိရလာတဲ့နေ့ညီမဖြစ်သူရဲ့အလောင်းကိုကြည့်ပြီးဖြည့်မဆဲနိုင်စွာရှိုက်ကြီးတငယ်ငိုကြွေးလာပြန်တယ်။ညီမလေးရဲ့အဖြစ်ဆိုးလာကြည်လား။မမဘယ်လိုဖြေရမလဲဘရုံမ။ညီမလေးကုမှုထွန်းစိတ်ကိုဖြေပါဦး။ညီမဒီလောက်ငိုနေရင်ဦးလီယာပို့ပြီးတော့ခန်းစားရမှာပေါ့။ပိုင်စိုးကအလောင်းကိုဆစ်ဆီးပြီး"ကဲအလောင်းကိုတည်ရအောင်။အမှုခင်းနဲ့ပတ်သက်တော့အလောင်းကိုမပုံမတိုးအောင်ဈေးနဲ့စီမံပြီးဖုံးကြီးဆောင်ဝင်းအပြင်မှာဇရက်ထဲမှာထားရမယ်။ရွာထဲတော့ပြန်တယ်လို့မရတော့ဘူး။ရွာတလေးမို့ဦးလီယာအဲ့ဒီတော့နားလည်ပေးပါ"ရွာနောက်ဖက်ရှိတောက်တန်းဇယန်းနဲ့ဖုံးကြီးကျောင်းတို့မှာတဆက်သေးပဲဒီရွာကတဘာဝအတိုင်းတက်တန်းကုံကြီးတိတ်ဆုံးကြီးမျိုးမဟုတ်ဖဲအ
အစိမ့်တိဖြစ်တည်ဆုံးသောအလောင်းများကိုရွာအတွင်းထားခွင့်မရှိပေ။ရွာပြင်တွင်တည်ဆုံးသောအလောင်းအားရွာထဲသို့တွင်းခွင့်မပြုပေ။ရွာသူရွာသားများကိုင်းဆိုင်ကူးကွေသောဖုံးကြီးဆောင်အပြင်ဘက်ကဆရဲထဲမှပဲထားလိရှိကြပါရယ်။ဘရုံမာရဲ့အလောင်းကိုကြာရှိထားခန့်အောင်စီဝါများစီမံပြီးအခေါင်းနဲ့ကိုထည့်ပြီးအလောင်းစင်ပေါ်တင်ပေးလိမ့်မည်။ အလောင်းစင်ရဲ့ရှိမှာဖျောင်းတိုင်တတိုင်းထွန်ပြီးသမီးပကံနဲ့ရေတခွက်ပါတင်ထားပါလေ။နေရဲတော်မျိုးလုံးများနဲ့အလောင်းစင်ရဲ့ရှိမှာအန်ကြီးကျိတ်ပြီးရက်နေသူကဦးတီဟာ။အခန်းကိုမမိတ်မတောင်းကြည့်ပြီး။သမီးရဲ့ငါသမီးအဖြစ်ကစိုးလိုက်တာ။ငါသမီးကိုရရဲ့ဆက်ဆက်တတ်တယ်လို့အဖေဖော်ထုတ်မယ်။ငါသမီးအတွက်ဖိဖိလည်းနဲ့ကိုလက်စားချေမယ်လို့ဖိဖိကတိပေးပါတယ်သမီးရဲ့။ဦးတီဟာလက်သေးနှ
ဒီလိုပူဆွေးတော့ကရောက်နေကြမယ်ဆိုရင်တေသူကဘဝတေကိုလွတ်လွတ်ကျွတ်ကျွတ်ကူးပြောင်းဖို့ရခက်နေလိမ့်မယ်သူနောက်ဆန်တင်းနေမှာပေါ့ ပြီးတော့လက်စားချေတဲ့ဆိုတာတန်တရာဆွဲဆန်တဲ့အလုပ်ပဲတေသူအတွက်ရောရှင်သူအတွက်ရောအကျိုးမရှိပါဘူးကွယ်ဖုံးစီစကားနားထောင်ပါဦးတီဟာငိန်တက်လျက်သမီးဖြစ်သူလဲလျောင်းအိတ်ဆန်နေရအခေါင်းကိုသာဆူဆူရဲရဲစိုက်ကြည့်နေပါတယ်ထို့ချိန်မှာကရင်တင်ထားရဆင်မော်လေကားထောင်လျက်တက်လိုက်ဆန်းလိုက်နဲ့အလုံးရှုံနေသူတယောက်မှာစက်မဖြစ်သည့်ကပ်ပီးရငိန်ချမ်းမယ်အလောင်းရဲ့တစ်ဖက်ကိုရှင်ဘက်ပေါ်
ဘူးအမွေးတိုင်နဲ့ဖျောင်းတိုင်ကတက်မလွန်ဘဝမှာဖျားရှင်ကိုတေသူကပူဇော်နိုင်ရအတွက်တောင်တင်းအေးဆက်နေသောလက်နှစ်ဖက်ချတဲ့ဂျာဝူးကိုအသေးချာထိုးထည့်ပေးနေရင်ကခံစားချက်ကင်းမဲ့နေပြီဖြစ်သောပြာနံဖြူဆုပ်နေသည့်မျက်နှာသေးကိုငြိမ်းချမ်းငေးမောနေမိပါတယ်ဘရုံမှာနေရာအသက်မရှိတော့ပေမဲ့လေငါမျက်စိထဲမှာတော့အရင်တိုင်းလှနေတော်မင်းနော်အခုလိုနဲ့လက်ကလေးတွေကိုကင်ခွင်းရလိမ့်မယ်လို့ငါဘယ်တော့မှမမျော်လင့်ခဲ့ဘူးဘူးအရင်တုန်းကနေရာမာနနဲ့တမီလေးမဟုတ်လားငါဆိုအမြဲတမ်းမတူတလို့ဆက်ဆံခဲ့တာငါမှတ်မိနေပါသေးတယ်ဘရုံမရဲ့အခုတော့သူ့ကိုတာနာတယ်လို့ပြောခဲ့တော့ဘရုံမရဲ့လက်ဆောင်ကိုသူ့စုပ်ကင်ထားတော့လေရုံးကန်ဖယ်ရှားနိုင်ခြင်းမရှိတော့ဘူးပကတိငြိမ့်သက်နေသောဘရုံမာရဲ့မျက်နှာကိုကြည့်ပြီးငြိမ်ချမ်းအတိတ်ပဲရှိစွာပြောလိုက်မိပါတယ်။ဘရုံမာအခုတော့သူ့လက်ခုပ်ထဲကရေလေသူပြုသမျှခံရတော့မည်။မိုးစုံစုံချုပ်တော့ဇရက်ထဲမှာကပ္ပီယငြိမ်ချမ်းအဆောင်ထားရပြီးတော့တေသူရဲ့မိသားစုရောတတိယမိသူများပါပြန်ချလိပြီ။ဆရာတော်လည်းကျောင်းစီသူပြန်ချခဲ့ပါတယ်။ကျောင်းပေါ်တက်ဖို့ခြေလမ်းပြင်ဆင်ဆရာတော်ဖျားအဝေးစီမှာခေါ်တယ်လို့ခက်တဲ့တဲ့ခေါ်တန်းကြောင်ဖုံကြီးအတန်းလာရစီလှည့်ကြည့်လိုက်ပြီးတော့ဗရောက်ပင်ကြီးအောင်မှာရက်နေတော့အရေးတစ်ခုကိုတွေ့လိုက်ရတယ်။ဟေးဘသူလဲကွယ်တပည့်တော်မှာပါဗျာဘရုံမှာပါဗျာဟေးကျောင်းနိုင်ဆရာတော်ကြီးအံ့ဩသွားရပြီးတနာစိတ်ဖြင့်တပြင်းကိုရှာလိုက်မိပါတယ်။အသေးဆိုးဖြင့်အသက်ကုန်ခဲ့ရသည်မို့မကြွမလွတ်နိုင်ရှာသေးသောပရလောကသားပါလေ။ဘာများရှုပ်ရှင်လို့ပါလဲကွယ်ဖုံကြီးဘာကူညီပေးရမလဲ။တပည့်တော်မှာသူ့ကိုမကြည်နပ်ဘူးဖျား။သူ့ကိုကလေးစားပြန့်ချစ်ချင်ပါတယ်ဖျား။ဟေးဘသူ့ကိုပြောနေတာလဲကွယ်။ဖုံးကြီးမှာတန်တော်ပြန်မေးမိစဉ်ဗရောက်ပင်ကြီးအောက်မှာအရင်မှပျောက်ကွယ်သွားပါပြီ။ဘာများရှောက်ချင်တာပါလဲ။ဖုံးကြီးသည်အတွေးများစွာဖြင့်ခေါင်းကိုခါရံပြီးဇရက်စီသို့ပြန်ချွားခဲ့မိတဲ့တေသူရဲ့ခန္ဓာကိုယ်အလောင်းကိုမတက်ချူရသေးသည်မို့အလောင်းထရာဇရက်နေရာတွင်တစုံတရာများထူးခြားနိုင်မလားဟုအတွေးတို့ဖြင့်ဘရုံမရဲ့နေဘလောက်မှနာကြည့်ကြည့်နောက်ဆုံးတော့ငိမ့်ချန်စကားမဆက်ပဲတဟင်းဟင်းရှိပြီးတော့ဘရုံမရဲ့ပါပြင်းစီလက်လန်းလိုက်ပါတယ်အရင်တုန်းကဖြူဝင်နုညံ့သောပါပြင်းမုံမုံကလေးများမှာအခုတော့ပြာနံသွေးဆုပ်ပြီးအေးဆက်၍နေပြီဘရုံမနေပေဘွားပဲရောင်ရောင်ငါတော့ချစ်တယ်တိလားအခုတော့နေငါ့ကိုငင်းဆောင်လို့မရနိုင်တော့ပါဘူးဟာနေနေကချစ်သူပြီးဖြစ်သွားပြီနော်ငိမ့်ချန်စောက်တရားမရစွာရှိပြီးဘရုံမရဲ့အလောင်းထည့်ထားသောအခောင်းတွင်သို့ဝင်ဖို့ကြိုးစားလိုက်စဉ်ဟဲ့ကောင်ငင်းချန်ဒါဘာလို့တားလဲစဉ်စံအခုငင်းချန်ကြောက်လန့်တကြဖြင့်အလောင်းစင်ပေါ်မှပြန်ဆင်းခဲ့ပါတယ်ဇရက်ထဲမှာတစုံတရားများထူးခြားနေမလားလို့လာကြည့်တော့ဖုံးကြည့်မှလည်းတွေးလိုက်ရတော့အမြင်ကွင်းကြောင့်တက်ပြင်းပင်ရှိုက်လိုက်မိပါတယ်တနာတာကြောင့်เจ้าမှာခေါ်ယူကြွေးမွေးထားခဲ့သောငင်းချန်ဟာကြက်မပြေတာကြောင့်လှုပ်တင်သလား
မလောက်တင်တလားဘာမှမဆန်းစစ်တန်းလောက်ချင်ရကိုမစင်စားမစင်ချင်မဲလောက်တဲ့တော့ကြောင့်ဖုံးကြီးမကြကနာစိတ်နေရမြင်ဖုံးကြီးကိုတော့ကြောက်ရှာသည်မို့ချီရင်တွေနေစရာမရှိအောင်ဖြစ်နေချေပြီငါသိနေတော့ဟွန်းနောက်တစ်ခါဆိုမင်းချိန်လုံးစာမိမယ်မကြံကောင်းမစီရအလားကိုကောင်းကောင်းဆောင်ကြတာတင်းမဗျာခတင်းတင်းကြီးခဲ့ပြီးမှဖုံးကြီးလည်းကျောင်းစီတို့ပြန်ချွားခဲ့ပါတယ်မနက်စွမ်းခံကြချိန်မှာတော့ကမ္ဘူတော်နဲ့တွေ့တော့ညကပရုံမှာကိုရောင်ပြတဲ့ကြောင့်ဖုံးကြီးအသေးပေးလိုက်တယ်။ညီမလေးကသူ့ကိုတက်ခဲတဲ့သူကိုကလေးစားချစ်ချင်လို့များလားလို့ထင်မိတယ်ဖျား။ဖုံးကြီးကတော့တေသူကိုအခုလိုအဖြစ်ကနေကျွလို့စေချင်တယ်ကွယ်တန်တရာမရှိစေချင်တော့ပါဘူး။သူ့ကိုတတတရခံမပေါ်မခြင်းညီမလေးကဘဝကူကောင်းနိုင်မှာမထင်ပါဘူးဖျား။ခက်တာပါပဲကွယ်။ဒါတော့ဒကမလေးတို့ရဲ့အတွေ့ပေါ့။ကြံရစ်တဲ့မိသားစုဘလောက်တောင်တော့ကဖြစ်နေရှာမလဲဆိုတာဖုံးကြီးနားလည်ပါတယ်။ဖုံးကြီးကတော့တန်တရာမရှိစေချင်တော့ဘူးတရားချ၍ရမှာမဟုတ်သေးမို့ဖုံးကြီးထိုးမြတာမိန်ပြီးဆက်ပြီးတော့စွန့်ခံကြပါလေဖုံးကြီးကြွယ်တင်နေကမှုတော်တယောက်ရှိုက်ကြီးတငယ်ငိုကြွေးပါတော့တယ်တနာစရာကောင်းလိုက်တယ်ညီမလေးမမခတိပေးပါရညီမလေးရေညီမလေးကိုလူမဆန်စွာတက်ခဲ့ရတဲ့တရားခံကိုဖောက်ထုတ်နိုင်အောင်မမအစွမ်းကုန်ကြိုးစားမှာပါအဲ့ဒီတရားခံကိုဖောက်ထုတ်နိုင်မှာငါရဲ့ညီမဘဝကူကောင်းနိုင်မယ်ဆိုတာမမသိတယ်ညီမလေးတရားတဲ့အမှုနဲ့ပတ်သက်ပြီးဘာများထူးခြားသည်လဲလို့လာခဲ့တာပါကုမှုတော်အောက်ချုပ်ရည်မှုပိုင်စုကိုစစ်စစ်ကြည့်ပြီးတော့မေးလိုက်ပါတယ်ဖဖီကလည်းပိုင်စုဘာများပြောမလဲဆိုတာစိတ်ဝင်တစားနားဆွင့်နေတယ်ဘာမှမထူးခြားသေးဘူးပေါ့ဟုတ်လားမထူးခြားသေးဘူးဆိုတာကကျွန်တော်တို့စောင့်ကြည့်နေစေပါဘရုံမှာအသက်ခံရတဲ့အမှုနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်တို့တန်တရားရှိတာ၃ယောက်ရှိနေတယ်ဦးလေးကိုအားတော့အားနာတယ်ဒါပေမဲ့အားလုံးသိတဲ့အတိုင်းပဲဘရုံမာကယူဆမြတယ်မဟုတ်လားပိုင်စိုးရဲ့စကားကြောင့်အဖေကောင်းကောင်းလိုက်တာကမှုထွားမြင်လိုက်ရပါတယ်ပိုင်စိုးပြောတာအမှန်ပဲလေဒီရွာကလေးမှာဘရုံမာဟာအချောဆုံးအလှဆုံးဆွေးဆောင်မှုရှိဆုံးမိန်းကလေးတစ်ယောက်ဖြစ်တယ်လို့ယူဆများတာလည်းအမှန်ပဲကမှုထွားမကြကနာတတိပေးခဲ့တော့လဲနားမထောင်ခဲ့ပါဘူးအဲ့ဒီတန်တရားရှိတဲ့၃ယောက်ကဘယ်သူတွေများလဲပိုင်စိုးဒါတော့ကျွန်တော်ကြိုမပြောချင်ဘူးကမှုထွားအခုကျွန်တော်တို့နံပါတ်၁တန်တရားရှိတဲ့လူကတော့ဘသူလဲပိုင်စိုးပြောပြပါသွေးတယ်ပဲကုမှုထွားဟင်ကြားလိုက်ရတော့နာမည်ကိုကိုနာကိုပင်မယုံနိုင်အောင်ဖြစ်သွားရကကုမှုထွားအလန်တကြားအွန်လိုင်းမိပါတယ်ဘာဖြစ်လို့လဲကုမှုထွားဘာဖြစ်လို့အံဟောသွားရတာလဲသူရောလူကောင်းတယောက်ပါညီမလေးကိုရရဲ့ဆက်ဆက်တက်ပြစ်ချင်ရလောက်အောင်သူငယ်ညီမလေးကဘာမှပတ်သက်ခဲ့တာမဟုတ်ဘူးသူရဖြူစင်ယူသားတဲ့လူတယောက်ပါတေချာရဲ့လားကုမှုထွားဘရုံမနဲ့တွေ့တဲ့ဘာမှမပတ်သက်ခဲ့ဘူးဆိုတာအသေးချာပြောနိုင်လားဘာဖြစ်လို့အပြည့်မရှိတဲ့လူတယောက်ကိုအမှုတဲ့အတင်းဆွဲထည့်နေရတာလဲဒါအကျံစီတစ်ခုခုပဲကုမှုထွားဆက်ကနေကိုကိုမက်လိုက်ပြီးခွန့်တုံပြောဖို့ပါဇက်ပြင်လိုက်စင်မှာအဖေကဟန့်တလို့ကြည့်လိုက်တာကြောင့်အသာပြန်ချိန်လေးလိုက်ပါတယ်ကျွန်တော်တို့လူတယောက်ကိုမအောင်မမှန်ဆက်ဆွဲဖို့အကြောင်းမရှိပါဘူးကုမှုထွားခိုင်လုံတဲ့တသိအထောက်ထားရှိလို့ပြောနေတာပါဘရုံမမသိဆုံးခင်တယောက်ကသေးသေးနဲ့တွေ့ပြီးတော့စကားများခဲ့ကြတာမသိဘူးမဟုတ်လားဟင်ကမှုထွားစိတ်ဝင်စားတယ်ဆိုရင်အဲ့ဒီဖြစ်ပျက်ကိုကျွန်တော်ပြောပြပါမယ်။သွေးသိသွေးသိပြီးလျက်ထိုးဖို့ပြင်နေရမှာအမောတကောခေါ်တန်းကြောင်းလက်ကိုရုပ်ပြီးတော့သွေးသိလှည့်ကြည့်လိုက်မိတယ်။စေးရောင်စုံမျက်နှာနဲ့ဘရုံမကိုမြင်လိုက်ရတော့စိတ်နည်းနည်းတူသွားတယ်။ဘာလဲဟာအာယုံပြက်တယ်။ငါပြောစရာရှိလို့လားသွေးသိရဲ့။နောက်မှပြောညနေနေတော့ငါလာခဲ့မယ်ဒီမှာအရေးကြီးနေတယ်။ထားလိုက်စမ်းပါငါကိစ္စအတင်မလောက်ကိုအရေးကြီးတယ်။နေငါနဲ့လိုက်ခဲ့သွေးသိ။ဘရုံမသွေးသိကိုပိုင်စိုးပိုင်နဲ့လက်ဆွဲခေါ်သွားပါတယ်။သွေးသိရဲ့အနေထားကိုအားကြစွာငေးမောကြည့်နေသူကမောင်မောင်ဒီညောင်မင်းသားရွာလေးမှာနေထိုင်တဲ့ကာလာသားများခြားထဲမှာရေပန်းစားသောအလနဲ့သမီးလေးကသွေးသိကိုမှအထူးထူးခြားခြားအရေးတွေပေးနေတော့အားကြလောက်စရာပဲသူရကတော့အခြေအနေကိုအခဲခတ်တယ်လို့စောင့်ကြည့်နေတယ်ဘီလီယက်ခေါင်ထိလိုက်လာပြီးအတင်းဆွဲခေါ်နေတော့သွေးသိတင်းသွားတာပေါ့ဘရုံမရဲ့လက်ကိုစောင့်ယုံချလိုက်ပြီးနေဖို့ဖြစ်နေရလဲဘရုံမပြန်တော့ဆိုညနေကြရင်ငါလာခဲ့မယ်လို့ပြောနေတယ်ညနေထိငါမစောင့်နိုင်ဘူးသွေးသိနေငါနောက်ကိုမလိုက်ခင်ငါဒီမှာပဲအားလုံးရှိမှပြောချလိုက်ရမလားဘရုံမပြောပုံကအချင်းချောက်တီဟန်သွေးသိနားမလည်နိုင်စွာမျက်မှောင်ကျောင်းလိုက်မိပါတယ်ပြောဟာဘာလဲပြောမမြန်ပြောဘရုံမအနားမှာရှိနေတဲ့မောင်မောင်နဲ့သူရကိုတချံဝှေ့ကြည့်လိုက်ပြီးတော့ကောင်းပြီနေပြောဆိုလို့ငါပြောမယ်နော်ငါအခုပြဿနာတက်နေပြီနေငါ့အတွက်ဘာလုပ်ပြီးမှလဲသွေးသိသွေးသိပို့ပြီးတော့စိတ်ရှုပ်ထွေးသွားရပါတယ်ဘာပြဿနာလဲငါဘာလုပ်ပြီးရမှာလဲနေပြောနေရရင်ငါဘာမှနားမလည်ဘူးဘရုံမနေနားမလဲချင်အောင်ဆောင်နေပါနဲ့သွေးသိရဲ့ငါတကယ်ကိုအခက်ခဲတွေ့နေရတယ်ဘရုံမာမျက်နှာထားနဲ့လေတံကိုပြန်လျှော့လိုက်ပါတယ်သွေးသိရဲ့လက်ကိုအာခုတကြီးနဲ့ဆုပ်ကန်ပြီးနေငါ့ကိုလက်ထပ်ပါတော့သွေးသိဘာ
ပါပြောတယ်ငါနေကိုလက်ထက်ရမယ်ဟုတ်လားဟာနေပါရပြောနေရလေငါပါနေကိုလက်ထက်ရမှာလေအတိတ်ပဲမရှိတာအတိတ်ပဲမရှိဘူးလို့ပြောပါနဲ့သူတည့်ရငါမှခုကိုဝင်ရှိနေပြီဒါပါပြောတယ်သူတည့်ကိုနာကိုမယုံတယ်လို့သူပြထိုင်လန့်သွားရတော့တယ်ဟာအတိတ်ပဲမရှိလိုက်တာနေပါတာကိုဝင်ရှိတာငါနဲ့ပါဆိုင်လေနေနဲ့ငါပါဖြစ်ခဲ့ဘူးလို့ငါနေကိုလက်ထက်ရမှာလေနေပါတာဖြစ်နေတဲ့ကောင်းနဲ့ဖြစ်ပြီးတော
ตัวเด็กภาษาลูกเลือดไทยอะไรเนี่ยตัวหลงอับยอนเย็นอ่ะพร้อมมาเนี่ยดูคือมันเล่าไม่ได้เนี่ยทั้งตัวเราตัวหับเนี่ยเงาลำบากใจเนี่ยที่ว่าเนี่ยทั้งตัวอย่างเงาลบยามเอ็ดตัวเด็กสองสิ่งเลยทั้งตัวเด็กเว้ยก็เกือบยามไปเหรอเช่นเช่าเนี่ยเนาะตัวเด็กทั้งตัวกูเทมียาเราเว้ยฮ่างากว่าตัวเด็กเนี่ยสิ่งเดียวพากูมามันยังไงเนาะเว้ยพร้อมมากูทั้งตัวจะจีดอมยังไงไปเลยตัวเด็กเนี่ยเนาะ ชาวจ้าอันนี้ทอดตาจีจงไล่ตามมือพระองค์มาเชื่อมแทงในเวลาตัวยาเราเลยเศร้าที่นี่ต่อมามองในตัวเรามาพาลูกๆยามไม่มาตีพี่ตัวยาปีมาพระองค์มาเจ้ามีบอกเลยจะมาตัวยาเอามามองกับพี่ปุ๋ยเลยตัวเด็กเล่นมาจีเว่ปีเลี้ยงเข้ามาทอดตาจีเชื่อแล้วเจ้าจีมีอาชีพทอดขวาตัวมาเราเลยตัวเด็กในที่โลนี้เนี่ยช่างทอดตาลูกยามไม่มาเทนเองในที่ว่าเนี่ยฉันจะกวนในทอดตัวยาเอางานลบยามไม่ตีเลยละพระองค์มาก็รอมามองอย่างเชิงเวรเด็กอันนี้และตีทั้งแฝ เต้นเต้นสบิดอ๋อเหตุนี้เองเอร่าเวกกูมุจวะเสียวเสียเสียใจยาเต้นสงเนาะพระองค์มามาโกวินนาลาลุเลติยาเร่เอริโกวินเกย์ซานในปัตตาบีตัวเต้นในพระองค์มาบิลี่ยาเข้ามาอจีเจสกามยาจาเร่ตัวเต้นกับพระองค์มาโกสังตรงเกเรสวนตัดเตชีเร่กูมุจวะกูน้ากูพระองค์มาไม่ยอมยอมเช่นนี้บิดเต้ตัวเต้นในมาลียากูวินทาวยาเกตเดล่าตัวยาลีนันนับแพ้เน้นเซนตุลาอควินยิ่งชุดเดียวจ้าที่ยาวลา ก็เลยเปรียบเทียบเอาไว้มีอยู่จังเลยตัวเด็กกับพระองค์มากกว่าไปสู้สกามาส่งเด็กแก่มาก็มุ่งร้ายสักเนื้อทายาลายไปแบบเช่นไหนบุแล้วว่าแบบเช่นไหนบุตัวยาพับเชลล์เนี่ยมาเลี้ยวแต่ยามาเลยทีนี้เจ้าโรก้าเนี่ยมาเลี้ยวด้วยสยามมามีจ่าโบอเมียจ่าเป๋วเอมีโมไอ้ล้างทายาตัวตีไม่สวยตัวจอมยามยาลาชาเลยเจ้าโรมีจ่าตัวยุ่งเสียเนี่ยพี่ตัวดูที่อับเชกเนี่ยเว้นทายลาตีโมก็มุ่งร้ายเล่จีไลเจ้าค่ะตัวอีพี่เนี่ยมาเลย ไปสู้ในด้วยปีกันเลยก็จะก้าวเจ้าเจนในตีมูอดอบเชียบีก็มุ่งร้ายไปสักกูเล่นเอากวยวีตุยกูเล่นแต่จุดจุดเชียสก้าสามีเดย์งามนี้ก็ไปสู้ในด้วยเลยพระองค์มาเกิดซาละพาทุเลยยามาลีไปสู้เหตุยังก็ไปเลี้ยงของมันในสก้ามีอาจารย์สู้ตัวเองไม่น่าเปียตัวบีเฮาเดย์ไปเป็นตานาเลยเชลีไปเป็นตานาจังสก้ามีอาจารย์เลยลูกก็มุ่งร้ายแต่ในเจ้าตัวเราเชื่อมาอายุตั้งมีจิตเดียวก็เล่จีเรด้วย ลีดังกูเปลี่ยนในไลน์ไปแล้วอเมริกันพี่เนาะตัวเองเอาเดินแล้วทักใครรู้พับเสื้อแล้วทักใครอย่างไรเนี่ยเลยอะตัวมาโกงชินิรู้เลยงานเลยตัวกันเลยป้ามาเลยไม่ใช่แค่จ้าไปเนี่ยงานตัวพับเสื้อแล้วทักยามาเลยเนี่ยยังมางานเอาแต่เมียงเลยจูทางใครนะงานจะมาเอาในที่รวมเจ้าวันเลยเนี่ยป้ามันไปตักเข็มไปเนาะงานจะมาเลยไอ้รูปเจ้าวันละเนี่ยเลยยังมาประกันในปลายจีเพนในแบบนี้พระองค์มาได้งานเนี่ยปลุกมาประตมุ่งชีวูยูตาตาขี้ในขี้ดาวไป งานนี่อุเบกเชเดสุราติวารังตีดาเวนี่ยังมาเลยตีดาเวพระองค์ว่าเอาติดติดจีเน่เก๋ชาวบ้านเราคุณมุจวะไม่น่าปูบุเน่ได้เลยไปตัวเองตัวมาเอาที่สุธาราจาวีตัวมาเอากูพ่ออัดวะแล้วตัวเองบอกติดติดจ้าจ้าลีลาเจนเตมุเชิงยูปีโร่สองจีนีนับเชเดแม่นับเยอะละงานแล้วถ้าคุณจ้องเจนได้นี่อุเบกจ้องมาบอกตัวเราแล้วมันทันไหนบุนี่มันจะได้บุละคุณมุจวะไม่น่าอัดทายาแค่ในยามุตัวเองน่ามาทับีชีวะทรมีเดตัวทอแค่เด็กตัว ยามาพี่ตัวยังอาดูว่ามาอามากูเล็ดทักเวต้องเจเนจ้าเจ้าหนียาเร่โลกูมูจวัดเดียวเทอดูรีนิมยอนในเซจังมาพยาแต่นจีกูจ้าลายยาโลกูมูจวัดอาปาวิเสียเทมาชีตอลูอาโลต้องตัวยาบีอาตาลายาสีเจ้าแหลนเดจ้ามอจิลายมีจ้าเลยอ้าอันมาลีพี่ฮับยาอาโลมาโยโย่เตเตพี่ตัวจ้าวาเลยกูมูจวัดเลยเจตีมยาเดพี่แพนทับีจ้าเลยเซงเวนตัวยาเลยจุลายาตัวมีกุยมาจังมาพยาดี ยาล้มนั่งลงเดียดกุ้งบีเส้นเนี่ยเต้าเปียวในบีตะกูลงน้ำมันในโต๊ะเจ้าเนี่ยจีดก้าวเจ้าเนี่ยจีอาเขาเนี่ยของชั่วละละหลังเสียมามาพาลูกเนี่ยเลี้ยมติ๋วถ้าสู้เอ้ยเจ้าเนี่ยจีอาพระองค์มาเตะเช่าถามยาลาเดียวจะบอกที่แหล่เช่าช้าสอบเจ้าหนีชาเสมาบีเจ้าเนี่ยจีก้าหวังเนี่ยแม่พี่โอเฮบีหลังเสียมามาเข้าชาลาเกบาร์เอง
ตียาลานาโตปรีเตมยามาเจ้าแลนซัวยอยู่เตเตทรัพย์ยี่กงจารีเสียเอ็ดเรามาเช็คเช็งวิญญาณตรงงาผิดตัวยาบีพงศิเลไปยี่ตียาโรเซมยูในตัวเบเนียมาทายาลีโรเร่เฮ้มาเอาดารุเชียวออมนิจานีบาดเย่มาหมอบุเจ้าหน้ากูไว้แผ่นบีเสียเอากูชาไรซังเจ้าแลนจ้าปีลวนนิจาโตชัวอีเมนพงตะทีลีกูกูมองในทรัพย์จะซื้อมาที่มาพี่พะไรบ้าไม่พี่ตะทีลีกูกูมองมาแต่เงี้ยบีเม อาซาตมาปีบีไปจีชวนในเดโมเจ้าหน้ากูไล่มาปีไหนมาเต็มใจแกมาเว้ตัวเดียวอาจูมันจะแพนเดโมเจ้าหน้าจีกูไม่ตัวมาเลยเจ้าหน้าจีมีบาปีพี่อ่ะเจ้งาลาบย้อนในยาดีตัวเสียเอาตัวชาเชแกเปียดียาเสนาใจยาวพองจีเลนียาสีเปียนจ้าปีเปียดียาหล่อเสพีรอชิมเย็นไปบุพเพเนทุสมาฮุกฮุมาตะเทลีกูกูมองสีมา เจ้าหลานจ่าแต่ทว่าลาติโมแล้วเอาชีท้าจ่าต่อปรีแต่อาเลมากูหามจะตัวจ่ายาบยันเลยพะพะเลยเขาเห็นเอามาฮีอาเลอาล้องเส้นสีทับยันนาเทเจ้าหลานจ่ามอจีไลมีจ่าเลยไอ้ยี่เมจิตคือติเป็นจีมามาเลยน่าเอามาเทด้วยเชิงดูเลวยันในตะลุเชิงยิ่งสวยยิ่งขานในบ่มาเจ้าเชิญเจียนเสียอดีไอ้ยี่เมจิบาละพยาพยาบะบะทองมา ไอ้ยี่จีโอจีบีเตะตัวกูยาวยันยิ่งอยู่ไล่มีชาติโมอุติฮานีก็มือจวารุแนะนำยาเจียวินตัวจ่าเลยพงศิกาเล่จีบีเฮ้แม่ป้าป้าเข้าไล่ดอกไอ้ยี่เมจิมาอ่ะเข้าเนี่ยเชื่อกันเนี่ยดูชูบีกวีบยาวตัววารุเลยพรหมาอ่ะเข้าเนี่ยในทวีดอกกูเทมจ่าละเวพี่อาพี่อาเจ้าเสียกองไล่ตาทวีดอกบีน้องในเสียกูมันหาเราบุเอเซนดีสุดละไอ้ลูกเวเฮ้ยันเท่าตา เดี๋ยวจะบอกดีดูพี่เจ้าเองไอ้ยี่เมจิเขาเนี่ยดูชูแบบเว้นตัวปีรอมาจ้ามีเขามาที่พี่เลี้ยงลาเกบารอเร่เฮ้เขาที่เราหนีเนี่ยพี่อาพี่อาไม่สิมีหมอกดาราไม่สิหมอกดาหมอบุที่เขาเลี้ยงลาจีซ่าฮ่าปูพี่เราลาบีอะไรพี่อาเกบ้าเขาที่มาที่พี่เราลายมาจะซ่าจะซ่าปูแจมปีรอเราเส้นบ่มาหงทายเจ้าจังแม่พยาเลี้ยงลาเกต่อขาปรีเตมยาอาลงพยาตากงจารอเร่ฮ่า แป้งอุจจาร์เกวีแล้วบ้าอุปยาจะไปเราเจ้าลูกบ้าพี่เฮ้อันนี้จ้าแม่จ้าพี่อาสั่งอยู่ปีเดียวเตตุกุมีจ้าปุ๊บวิชาวาลาพงศิเลไปยังเตตุกุตรีปีอันหลังเสียงเชียบยันจ้าลาบีถ้ากามาลีไม่เท่าปานไอ้เกวถ้ากามาลีเนี่ยดีอาชีเลปรีเตตุกุปวารเชนชาตัวจ้าวาบีที่เราเล่าดอตุรุมาเจ้าอย่างเรียบยังอาจูมีชีวาบุพงศิยุบแผ่ปุซอบีเดียไปยังเตียร์รองกูกำมอนสวนนาจ้าวา แกพงศ์จีเอ็มยาไปวีเลยแค่อยู่บ้าพงศ์จีพิโรตเอ็มยาตีลากุดูดานากุดูปวานากุดูสู้สู้วาวากุแต่กามาลีพรหมายาชีวาสิกเวเอ็มยาพงศ์จีเอ็มยาไปวีรอมาหงดันเจเล่าข่าวในตัวข่าวจีมามีกูเยี่ยพี่ยังแต่ไรแต่รู้ชัดเจนยังแต่ตัววาลีโรเร่ตัวที่หนาบ่แต่ยาพงศ์จีสิกานาทองดาเวแกได้จ้ารอ ตุกเมียสวยแรงชิลุมาเจอโลนายดีไปชี้อะไรนี่นัวป้าเจ้าหนี้อะไรเนี่ยจ้าบุเอ็มยาวีบีบุรอใส่กูมือชี้จ้าบุโฮกังยังใจอยู่เป็นมาเลยมาด้วยมีบุพยาที่กังลีเจ้ชี้ชี้เลยเจ้ที่อยากเดทีมาส่องใครอะไรใส่มือจ้าบุยาร้านกาลาตาในยาวตรงยาวส่องปียาเมจ้าละแกทีน่ะประตูรีส่องเลยกาลาตาเรศิกาที่ยาวมาแต่ทรมลาวังเฮ้ตัดดีเกลีแกงามาตาลุยส่องใครเมทีน่ะมามองในตัวทีมาส่องปียาเมจ้าละเจ้มาพยา ติดติดจะจ้าสาวเนาะจะคู่เชลูกาเนาะในนู้นในกองเจงสามีเมย์ในเอาตากางปูในจ่าเลยแกจะแน่ตุรีเปลี่ยนจ่าเนาะเฉยมันได้รอบุเลือกเสียชีอาเลือกจ้าพงศิเลเปลี่ยนจ่าไปปีเอ็ดตุรีเลเปลี่ยนเนาะมามองในตุรานี่เอาตาแม่แดงเงลีรุ่นเนี่ยแจงเกลีพงศิไอ้ยี่กวยตัวเรามาที่เอาในที่เอาได้ไปป้าป้าจีไรจ่ามาเลยอาตัวว่าเสียมาตุรุนี่เอาเดสร้างบุษราจะคู่คู่รอรู้ทีมเฮาละรู้ทีก็เชื่อเสียเลยเชื่อพี่จะไปรอมากูขึ้นเลยป้า จะไปรอมาตีมาขนาดนั้นหรือเปล่าพี่อาตัวเตะไอชาตัวแต่ตะคุจ้าพงศ์จีเจ๊งแสนียามาโนลาเกบาร์เลยเตะตัวพรหมายแต่มาละตะคุกุรอทูบีเทมาเย่พงศ์จีท่าไปรออาตุบาตยาสิโตใส่เทนสวาจ้าลาเกียร์เลยเจ๊ที่กังเลยบ้ามาอามกุยาเลยกังเลยเสียบอกมาเนเนใช่ใช่ไอหม้อจานิจ้าโตตัวนี้มามังกุดีลายยาโรพงศ์จีเมื่อวันเจ้าก็ยิ่งยุไลเด สู้ชาติอันนั้นคู่คู่กูชาติลุลุชีรามุชาพุยจิไลมิโรจันยามาไอ้ยาเปล่งตะลองกูจุไลยามาเร่พงศ์จีเสียมาแต่ตาสวาเพจจีเนเซอาเขามามาตีมาตาเล่าข่าวในตะลุชีรามุบ้าบาเล่ใส่เทตะจงริยากูติงามาเก็บเชียร์อาหลังเซนากูกาทาโตนับยาวกะละกาซาจิโกสักเนสเวเพลไลมิโตอาคาเฮ้พงศ์จีกูสักกูอายองกูเวกูไม่ยอมจีในอัมเชตัวเกียบาเร่กะละกาซาเย็นนามา
Mate Manazwa, Mindula Yatiga, Along Sengu, maybe, said to we, this only though, Capiali, Ninjae, Along Bay. Hey? Pondi, same account swapje, the being shyland me day. Ninja, Nazengrega, Mime, Pame, Dama call you dream we, some shall kaya the gale. Akuro, Pondi attendant the Bay and Emma, Sintia Meso, Malotin de go locate the drag, at the nego, Osa, Gueva, Bola. ชาวตองแม่ก็หนอมเมตาอีกันจีซีตุยวีช่องนายมณีญาก็เสียแท้มากุมุชวาเปล่าไล่ตัวสกาฤกูตุยเตเซนซาနေมิเดปိုင်းสุกะพระองค์มาอไตขันยาเรอมูมาตุกูนัมเบอร์ 1 ตะยะคันเพตันเตยาชินีตีเดพระองค์มาไม่ได้ขันยาเรเกษามาตุกูซึซวยะอ๋อซึซวยเรปိုင်းสุกูไรกายอ ဘလောက်များဘရုံမာနဲ့ခင်းရှင်ခဲ့လို့လေတကယ်တော့သူကဘရုံမကိုညီမလေးရင်းချလို့တငယ်ချင်းတယောက်လို့ရိုးရိုးသားသားတန်ရောင်းဆိုင်ရှိခဲ့ခြင်းဖြစ်တယ်ဘရုံမရဲ့လောင်းကိုတွေ့ရှိခဲ့တဲ့ရှေးကန်ဆက်ကိုရောက်တော့သူအသာရက်လိုက်မိတယ်မှတ်မိပါသေးရဲ့ဒီနေရာမှာပဲပိုင်စိုးနဲ့ဘရုံမကိုသူမျက်စိတက်အန်နဲ့တွေ့ခဲ့တာအဲဒီတော့ကနေရောင်းလုံးသူ့ကိုမှမမြင်နိုင်အောင်မိုးမမြင်လေးမမြင်အချက်နေက
Bang up Romana easy to garb yours in our. Lava so marley, Pinciati, sit that I be melee, la. Gans at tipping alma, lay any dog by so go, Broma a day sway today. Sway today, Broma now, a da me like be, by so a tempi, second a piano like dog. Broma, by so ye yingwin a shame pit, pule toan ore. Hey, Tizan, pay amly. Tagwa ma, Broma he tutor marley so. Broma caligua, Broma, by so ye yingwin de ma, lule tabby, by so go ye day sway tare. Ha, Broma, Tizan, ma yim tutor ma wusuma, Broma yan so lavegua. Broma go sorted, pure by suga. She lay out dolly, she suga. Peep you dog go long a lot, tisha lady, Broma and ama, piano gong room, mutu nevarore. Eddie now door. A tillo, net don't ado, titunia go matigon door swane, do it letra came bare. Broma is a mia de gaysago, three beats and dolly. Do ma go rangabi, biomia de mo, do it ma biopi cabby, a kudo, a king shins on nigi valia. Papsilumia, by suga, do togo, goosey, lepibi, towns out Saint Yarale. Do it, Louie Lucy Tibima, Chenin now people map shaken away be a more decabare. Go piga, kudo, go in gooby, go down cover wingy a repi. A me, cut all cut and down. A me, my mouth will be all, hold the sharp widow. A me, dama, do it, pa. He, me, papsilu. A meal. To Halabi, now we bought Tian Guigani at the layer call I day. Da, Papita Lepiosa, a me interlater die. A me, da a tame shilu, a do tome shimpyame, Broma a decayana petabi, by so at the house so any day, Ella down, daddy mass any room shitabu, daddy you are a means of Trotoma Pitome, Ella down, da me la grora ma me. Da, die, da mamma tepe, metate on Pipia Lily, Nata Paluta Yamale, Pipia Lumia Lua me. Tame Shirobu, that one of men on me, that meal got okay. Do they, Lel Tiliane, the gamma of Sunday. Da bedwamlula, do they? By so yet, then go yodi at Zalayaro, do they tailandata, let's him eat. By so yet now, Maro, Jemia Palare. Tailand don't know so, tie like barre. Maybe you might be with Susan or do they? May you deem Munepa Debbie, Kata, Tane Tayale may. No, Balula Payale. Broma taking a case adre, Matanga mune pana, Bello Matanga rale. Broma taking diaga, Mene bilia comas gamia gede, do go into it, may on the table bureau, may I say so be your goody layout, do not get him hola. Pa? A nashi mati jango, near doing in a poor cana yaro, do it, a yan shed wabido, doda relatra, near eighty, sounded doggy yare. Da, die, come lima, dani yare going. Mahu me, every but kumam hopu. Broma neta, pamam shikebu. Broma go nomalitia luta kinkera. Do mother pay up a gone, go yaka the limitive. Thou a day you can loo, billy a coma do, say so be don't get me da. A meal shimpia neema, do it diga, by soup by go lebby. Nibau, say so be your don't get me da neve, nadi a campy oila. In a name, broma go not the kebarello, so sebu lona yola. Bing out shorter time it, do they? Not a long yam bamla. Billy a coma, mini broma, the gamia along nero. Meunga, but thing absolute yabamla. Nasima accounts on that they took Shinny Marie.
ใช่ไหนได้ไรสั่งไปซื้อว่าตัวเดียวเดียวกูแล้วเปล่าไรดอกยันไหนสุดดูกะเชี่ยกูดูลาบีตัวเล็กเดียวมาไก่สังทาดอกอัดทุกคือกูอันยามีดาวเพื่อนพี่อะไรไปเฮ้ตัวเด็กมีลมยาจิ้วตัวบีน้ากูแลนจามาแต่เป็นเช็ดตัวยาเลยเก๋ป่านนี้ยินดีเลยจับรองมาอ่านกูเสกเกอร์มันนักกะแล้วเนี่ยมันนี่มาวิโนเดียมาดูเกียร์เลยไม่พันเนปีป้าพี่จันดีเลยตัวเด็กจ้า นี่ผมจูซานเนาะตัวเต๋อที่พนักเจ้าพยาห้องหกพนักเสมาชินีเลยพนักเจ้าพยาเนี่ยใส่เลือดดูเร่จะใส่เลือดดูเร่สุราไม่ปลุกมันยิ้มยาบุตัวเต๋อพนักเสมาโก้อัดใจตลอดจิมีวาเร่พยายามเมื่อลงรูปยาวไว้ตัวยาเร่ตัวบีบอ้าเล่าใจมือเบ้ปีปีเส้นทางเร่ทางเจ้าบ้าไปสู้ไม่เล่าไหลบอกว่าแกจะมากับเมียแม่มาตาสียานีรักกูตัวอย่างเอาในตัวจีไปสู้เย่สะอาดัง แต่แม่ตอนเชื่อเรื่องกูตัวเต๋อซาดเองช่วยอะไรเต๋อตาแม่เลยตาเอ๋ตาเลี้ยวเข้ามาตัวเจ้าวันนี้ตาเลี้ยวมาพับยิ้มมาไม่ใช่เปล่าตาเอ๋ตาเดี๋ยวเราเตะโบตะคือเราจีมว่าสัวเตะเตะแทนแทนงูใช่โอเห็นในตอนอเมียแต่ตัวเต๋อเชื่อเรื่องส่วนเนี่ยน่าจะตัวใหญ่เลยมึงว่าเนี่ยอเมียตาเปลี่ยนลามาบ้างแกจะมากระต่าหูจะเข้าหลอกดอกเลี้ยจีออกมาบ้างแต่ที่ตัวเต๋อกูพันตัวจ้าไปเลย กูเราสิพี่สิริกูไล่แรงเสียเสียนี่เราจะเป็นเนี่ยพี่รัวยาวหล่าจ้าไปอ่ะมอดก็เปียวรอแต่ที่เล็กกูกูมาเดียวอ่ะอ๋อตัวยาบาร์เลยเฮ้ตัวเต๋อกูพันตัวจ้าไปเฮาล่ะปั๊บเชื่อเลยพระองค์มาแต่แข่งอะไรกิจสารในประเทศไปมาแต่งงานมือเลยเฮ้พระองค์มาแต่แข่งอะไรกิจสารในประเทศไปเฮาล่ะเฮาเด้ตัวเต๋อพันในประเทศกูอ๋อแล้วเนี่ยมันนี่มวยมาดูกี่ยาเร่เด้ตัวเต๋อเป็นลูกมันนี่ลูกมียาหรอปูพี่อาพี่อ่ะพระองค์มาเอาแต่เด
ตัวเตี้ยปาร์เรลตัวมาจ้ามีบุปีรอันนี้อีโดตัวเตี้ยฮะอันนู้นเนี่ยมิงลี่ที่ยังกูแต่แค่เมลูเลยตัวมาเทมาบุจะน้องมาเทมาบุไปสู้ตัดแต่กุญเซนาลูเทนเองเฮ้ปั๊บเชลูปั๊บเชียมาเลยไปสู้ว่าตัวเตี้ยกูป้าเท่าเชนักะไปสู้ว่ากูมุจ้ากูใจใจเนียลีทับไปไหมไปสู้เนี่ยโปรมาเลยตัวเกจ่าที่เดิมเฮาละเฮาเดลีโปรมาลูเมียนามียนเนี่ยมิงลี่มีกูไปดูว่าอดีตจ้ามาเลยตัดเฮ่เอพยอเวตัวมาบุ แต่ที่เนี่ยดังด้วยเกจ่าที่เราเป็นเฮาละไม่ดีละไม่รู้อามิวแม่ต้องสกัดกูฮิตแต่เธอสุรอแต่เธอเล็กกูโกมาแม่น่าอัธยาแค่สวาเนาเสกตัวบาร์เลยแต่เคเลตัวเนี่ยโปรมาเนี่ยลูกเก่งเกตีมาเฮาจ้าโปรมาเอ๋อลาดียาวิมาตัวนิมยองเกบิเมโปรมาการ์ตูกูพัดดิจิโอเปมามาแต่เกจใจมาเลยโปรมาใจตีก้าตัวเป็นสายเนี่ยลงงานด้วยเนี่ยงูสักกุรีตามเฮาละแต่เกจที่ยังก้าโปรมาตัวแทงกูเลยลาเกตีเลย ตัวนี้อ่ะเช็ดดีนี่นอนในจ้าฮอร์รี่กูเราในกูเว่ปรมาเอเยจีตบยาเยาชาลาเกบีกูมาปรมาเราเข้าข่ายไปปรมาเราเข้าข่ายนี่อะไรเตลี่เปล่าเปล่าหรือเลยมาฮับบูไม่รู้เนี่ยมาฮับบูปรมาเราเข้าข่ายนี่ละโฮเล่โฮปรมาตัวใหญ่หนาวแกบีขัดดูดูจะไล่ไปปรมามากูเว่ชินีบีฮะไปดูเนี่ยอะไรกูมองเนี่ยอะไรบอกกูมองเหี้ยไปรู้มีอะไรจ้าเลยตัวสบะ บางงานนี่ยาอะไรไม่รู้จักงานในตัวเนี่ยที่ว่าลงตีเลยไม่ช่วยนายไม่แก่นายพี่ดรามะง่ายเก่าลาเลยไม่ใช่เนี่ยกูโกมาเชิงเวเนมาโปรมากูจนทบจะไหลไปที่มาลูกจักงานในพี่เจนายพี่ปีดรามะก็เลยเพนนายไม่ค้างงานนายมิวกูโกมาเอาลามาเลิกใครเนี่ยงานน้องมาเอาผู้โปรมาเชื่อจะมาเอาแล้วทำมาแล้วไม่ใช่ปุ๋ยละแต่คนในแบบเดียวกูโกมาไปเลยงานเอาลาไปเช่นชาวเนียนะในสมองโปรมาเองงานเอาอย่างเส้นเขาบุ๋มเส้นซาซามาเนี่ยเชื่อในเกจจะมาเอาแล้
ไม่โกงกูเลสับเช่าเซนอ่ะพี่งูยี่จี้ยาสับพี่เราอารมณ์อาตาวิจูบีไหนเนี่ยฉันคุยสักคำกับพี่เนี่ยที่เราไม่อุตส่าห์กระยาเซนซามีเชื่อสิ่งที่มาอยากมึงแล้วลูกชอบมาจีพี่เรามาตัวใหญ่เบาโดดตาดีเป๊ะเป็นยาเป็นใช่เลยจ้ะลูกจะการในตัวเองเนี่ยไม่เงี้ยเลยจ้ะพับเชลล์ก็เลยมวยเปิดกูเซนซายาละเลยถ้าจ้าวกูเอาหน้ามือชี้เนี่ยไม่เงี้ยเลยเว้ย กูมาโดนเอาเทมยาเราไปพระองค์มาก็อาการเราสิจนถอดออกจากลายไปให้กันดิล่าจ้าจ้าที่ไม่มาเอาเสื้อถอดตัวจ้าจ้าลูกชอบมาจีเชื่อจะมาตัดมัดจีบูพระองค์มาก็เราตัวใหญ่จะเป็นยังไงเทมานี่ช่วงแก่ยังตัวกูเอาให้เสื้อสูนี่จ้าตัวนี้เราส่งด้วยส่งเสียงอ่ะพระองค์มาเราส่งเจ้าตัวกิเลสขาดคงกะเชื่อจะมาตัดมัดจีบูกูมาเหตุกูเราจะตีมยาเส้นถาตัวยาบาลีถ้าสูอะคือจะเสียตีเย่พวกกันในตัวมาเช่าแหละมันเอาเสียบาบูรูปตัวพี่น้อยมาเลยพาเรายามาเลย
ောင်းမသူ့ကိုမနှောက်ရှက်ရအောင်သူဘာလုပ်ရမလဲ။သမီးလေအဖေကိုကိုထင်ပြစမ်းပါအဖေကိုပြောပြစမ်းပါငါသမီးရဲ့
ngatamiu tadi dia kaya betul lesura. Apa ubi apa sama? Apa lelaki gula sahce biasa? Belum ayat long sen sih ma, tengcong mian awal saya jadi yang ngucu ye, bagu ni dia udah ha. Pemilu memang terlalu tembik sih tu, si kanza ma yang sesat tak kaya tu, luta tama aku tulan itu lusa cecen tiri le. Udah ha, doa aku memang naib, jangan pengu agam nanti terus halai pare. Apa? Malu panai apa? Malu panai? Air dulu lai jo, apa luta muna terangzai, tapi apa lu niya malai, tapi betul niya romalai, tapi dua le sen sapi bau. Tami banyak malih le songgi awi, apa itu wah tapi ramah songsong biasa ini lor. Tami, tami ye. Di rumah, tami jiu papi ramah ngucui piane. Tapi ni ya papi muni caca ma. Uli uli, tu tiku pan tua cawi. Tapi ni ya an order si leci lain mibare. Beruma o tadi dia kampi, tu tiku pan suru pan kau tua cawi uli. Beruma ye langbi malih tu ye panai tu dede. He, she. Udi ya hong ne caya lain bi, doa taji doa kau bi. Sejak bawa cilen cecik mampir sentuh parole, kemudian api yang api luar layarai, belu lagi amle, tuh mata bahu sura, belu tadi piaya amale. Mereka tuh itu ngata milu, memu taya de. Cemana kemeja dan cipie, macam dengan piobi, tuh itu agung tuh cahai pare. Api api, belu bawa api ye, niza, tiga orang lalat piantai me, ngata milu taya dulu, deh le. Di lom belu bawa ule. Paisu tuite sih mah wenyai lay pare, tiaw bule sih pare ule, tini ya yoyin sengkap sih ame niam hau bau, sayte mah. Paisu uji bi kumurah angku tinting say lay pare, ni jen dah kau mela paisu ye, mepe sama paisu ya. Paisu wen biro kagwe bilai tu apa sih ku, macam jenah lo tuite kap jalan de, di mah ule, jenah yau jasa kat kau mepe me, belum mau tada jenah mah hau pu, biji ni tuh sabi wa. Jenah suye barai, belum mahu jenah lawa mata keu ule. Udi ha, tuwi ni ramya ro, paisu ka. Tede, mekho jenih ni jenih romela. Ngalat he ma, tede kay ma sile. Tasha ma gua, di ma paisu. Belum mahu tede dia kayo, meyo mpsi nai bula. Me tuwi tuwi ni paru shopi oni ale tede, daybe mpsi hari. Palo daybe mpsi amale. Me belum mahu ni matuwe keu bula. Tede telung jen pia me lay barai. Udi hanya kemudra, paisu ku saiz ini mide, paisu mian lah di sini pilih ni yang agak pilih ni. Anak peroma yuza tak kencang dengan jenui, melayu sama ni paisu ya, mana peroma, si kencang sama cendu juga, anak mesin itu amin kita. Tuite, menu baru si kencang dalam sura, anak jauh jauh mula. Udi hanya kemudra, kangkung lagi jawari, apa dia ane neyo, ama dia ane neyo, turut tuh si kami aku mencari ba, tu meme. Tuh kurang le, belum mah ane time mesti kisah ni betul bi. Nampak aw, masa umah nain kisah bum hau la. Tuh de, macam mana no, sampai jauh ni dah. Belum mah kau awa, mana yang rapih nain dulu. Belum mah aw tadi dia kaya le. Tosan, mana le tadi mah bu suai dah. Melo ni ni bi, jauh mah besar dekangga, jasa lu tadi mari aku syabi. Hei kau ni, tiga aw teh pulai tosan. Paisu tu beri ku aku bi, tuh de ku masih sih mah ni tau lirai. Tuite, paisu tu perlu latih patuan yang ga. Paisu, ubi sura melau cina, latar longja lalu miamu gua, elam mimi mata. Doa terus jauh kai bi, sebuah gol latih pih tuca lay pare. Nama udihane kumurua si ma si ne digo teri abe. Ke, uliu le pianai mabi, acang tu ejono rasa tu bame. Kau mabi, si jisua ne nentau ne lebi mo udihane pian bu cilan pianai de. Saya dia malah bawa macamai, tuh tip jauh ke dia aku tanda apa sih am hola. Udi ya saya dia senjata siari patuan kian dulu, kemudian malai. Tuh, ni malai udah tadi dia kaya ni mahal fusura, asal si dia ngah tadi siapa me. Saya dia malah tadi saya jom malai deh. Ni malai, tuh tiga, ni malai kau ngah paisu ni yang rasu, paisu kalau ni malai ni tu paman sih kewa bulu benyi ni deh. Mama tadi biasa ni, mama aku jiwau ni malai ye. Nyamali beroma ye, tapi tepung sih ma, ngusai ye, yudi yang lu kemudra pioni pare. Tepung sih ma, mian aku mau cahai mide. Terus ma, lawa mati mana iswa, mayong cina lawa iswa pin. Kita awam lawa answer sih deh, pun cina ba. He? Nyamali ye tengku nani sesat cahai yati mau, kemudra sekne kau tangai pare. Ho, uji galah dulu, esha tu te te tem sih deh. Kemudra kaya kaya tapi lo. Kita yang awam bi, asyik kusyari. Belum ya, sesat luar lagi dengan mali le. Di kita yang awam luar asyik kusini dah. Tetapi lo aduh negeri amabi mesti kebabu.
อันสวยก็ตุ้ยตีเน่กับยาขยะพ่นไปรอเอเทม่าย้อนตาตาลีก็ทอยู่ไรเด้ตรงนี้ต้องเลี้ยงยาพี่ย้อนตาตาลีก็พ่นไล่ไปรอปัตมาส่งตุ้ยไล่ยาตีมาสาวยับยาลีตีเว้ตุ้ยเต้งาดาวแม่มาเลยตะเกียร์งากูเห็นฮะนี่เนี่ยป้ามันเป็นตะเกียร์งาตีส่งมาทับไปไหมจู่ลงเกลือตัวก้าวิ่งแข่งดาวมันอยู่ในตัดดิมชีรอ งาไม่ได้ยาสอนในแบบนี้กูอันไหนจะปูจับไปแล้วถ้าปูต้องสู้แกไม่ได้เส้นเลือดผิวเส้นก้ามอ่อนในนี้ก็แล้วแข็งไปแค่เลยแม่รู้เว้งาทิ้งแข็งไปได้เลยนี่ยังแค่เลยนี่แม่มาเลยตุ้ยตีนี่แม่มาป้ามันเป็นตะเคียนนี่เป็นดาวอยู่เจ็บป้ามาเลยปีหล่อเนี่ยมามาเอาชิ้นน้ำเข้าละมามาตาตีงาเอาขึ้นลงในมามาเข้าผู้งาเจ้ามีใจอะเจ้าแกไม่รักกูนี่กูยอมมามากูยอมจ้าแม่มาเลยงาลีนี่กู สามมาผสมดีบ้าตัวเลยยามาลีภาษาญี่ปุ่นทะเลสุรากุมุจวานาเลไลปารีพี่มาพี่อาลียามาลีเอยามาลีอ่ะตัวอยู่เชนีเกตเรล่าแล้วแต่สารสังกูพูดจีไลมีรอมายันนี่ใจชีแกนจีมาสังนิเมอีริจีพิโอเซอาชีเดะพรหมาเชื่อสวยกูจีไลมีรอกุมุจวาเยเนกาแตนเดียปูบีรอใครมาตัวบารียามาลีมาสังเกตียากาชีเกเรสาวาลา สาก้ามาส่งเดอเอาแผ่นหนามาเลยยิ้มยิ้มเพื่อยิ้มท่าต่อสาโกสะพัดจีไรต่อพระองค์มาประตูยาราจามีอาจารย์ตุ้ยเชนเอกว่ามาหูไม่เนวิลาเนี่ยนี่ใจชีแกนจีมามองสังนิเมนอมาไปสู่พระองค์มายิบไล่ต่อสาพเชเป็นไปสู่กับพิษสายไล่เชเป็นเมียยิ้มยาเช่าตัวเป็นกุมุจวาวันตาตัวยาวาเรตุมาลูเชนส่งต่อทุกที่ต่อตัดเต้ฟ้าเล่าเรียลเลยเต็มี ซาต้องสั่งกูเตะชาเข้าเต็งเสะอาการว่ามาแล้วไม่ไล่ติดเพื่อแต่ชากูมุดรากันแม่งกระทั่งทายาลายไม่ไปยามาลีเอซารีเพ่ไปยามาลีอุตะเคราบตัวเลสุระที่ซารีเพ่ไปดูอติชาตินายไม่เฮ้เฮาล่ะไปไปไปสั่งอภิโอเป็นยังไปสั่งกูมุดรากันเลยใช่ไหมซารีกูอภิเอเมียนสวยอยู่ไปดูพลายไปเลยซาต้องสั่งเราเพ่ไปตีเน่ดาวดิชากูเปลี่ยนเข้าไล่ไปไม่เจ้าจีรีทองท้าอังกูเต็งเต็งใจไล่ดามยานายาไปเลยรู้ใช่ไหม เอ้พี่กะมาชี้เด้งเกะเสียยี่ไรจ้าประตูกูเลยสุราเนาะก็มุดจ้าตีไรไปไม่ไม่แน่เอาไม่งะงะเจ้าเด้ลบเปล่าฮะตาดีพับชิดอะไรเชื่อที่อาจีกูกูมาเมียหลังกูสองเมย์ตัวหิวตัวแดงเอาเหตุจ้าแต่เป็นเนี่ยเทเทแบบแบบชิดตัวใหญ่เลยโหมาตีเอ็มอ่ะงะเอาไรเท่าไหนเด้บ้ามันไม่ใช่เปล่าตาดีเอ้เฮ้ไม่ไม่รู้ตีเอ็มเอาไม่จุยบุลา จะเป็นไรกะไม่ใช่ว่าอุศมาก็กูมาเนเน่เชี่ยงวงตัวพี่เมียหลงดีกูตีชาพ่นจีบาร์เลยตัวใส่เทม่าพระองค์มากะอนามาอเมเวตีเยเววเวชินิตาลูบ้าจอมยาคันซานียาราเลยตัวส่งนี่ตีพี่อันนันพระองค์มาเมียนาจิโกเมียหลงเทม่าปาลูเมียอเมเมียนีราบาร์เลยงะงะเมียหลงเทม่าเจ้าเสียพระองค์มาเมียนาจิโกอเมเมียนียาเลยปีโรงะนามาพระองค์มาอเมเยชินิตาลูเลยคันซานียาเลย งาไงใส่ด้วยอเมริกันเช่าช้าหนีเลยเอ้ยงาไปรู้เรื่องมาเลยกูยิ่งชอบอ่ะองกว่าไม่ไม่เนี่ยอามอยู่ที่อเมริกาเดียวที่ไรจ้าบีแต่ทีพระองค์มาตีเยี่ยมากูเจ้าเต๋อส่วนตัวเดียวในทวดวางลงไหลเลยเอ้ยเข้าใจไอ้ตีเยี่ยมเอาที่ว่าในทวดวางลงยามีถ้าสูงาพามาเจ้าเสียมรู้รู้ป่ะถ้าท่านเอ้ตัวที่ว่าทวดวางาไปรู้เรื่องมาเลยทำยังตัดทีพระองค์มากูเข้าในกาทบเขาการในสวีปีรอในเท่าไรป่ะเลือดจะให้รู้ปีจ้าบี ที่ก้าวงาก้าวเบี้ยวนี่ละสองแกงไล่มีดอเมกูกูมองเอาเมียวเฉลี่ยเอาเมียวไปรอแกมบุ้ยช่วยไล่ไปเลยเอาเมียวไม่ใช่กูเล็บเชี่ยโบบีของทศเสนยังยังทศเสตย์นั่นน่ะบัวรีกูนายเนี่ยเอาแลนเซียที่เอากูจะนอนตีเด้แกถ้าสูเลยงาจะไปเอาแลนเซียเอาเมียจะงาสีข้าวหน้าแกไปรอเอาเมียวเนี่ยเมย์เอาแลนเซียชาทัลย์ยาแต่ทีเลกูกูมองการอใส่เทปโบบาตาตัวตลุอะคุมาเบี้ยวไหนนอเร่ เปล่ามาแต่ยังมาเอาตัวป้ามาเจ้าเสียมรู้เราเหมาละไม่ใช่แค่ใช้ด้วยมาไอ้ที่แต่ยังมาเอาตัวในท้องในดอมาเลยก็กลัวมาเดียวเอาแล้วเสียชาลุใช่ไหมได้ใส่ลาสวาเป็นอาจารย์ดูในตัวเดียวชินีมาเลยจะช้าตัวรวมเขาก็ยังมาด้วยที่แค่ใส่กูมาพิมพ์ในชาพูนในเจมิดีก็มือจ้าเป็นยังมาเลยเงาขึ้นแล้วป่ะฮะลุยลุจีเชื่อไม่เชื่อจีบีก็มือจ้าใส่ยังเอากูพิมพ์เจนสลายไปขอแต่แต่ใจเลยยาร้อ ทุนยาสีก็มือรัวอเมียนพี่ตัวไรเดตุ้ยเตยอเมจอลี่เชงกูตุ้ยไรยาโรอโมดก็ไม่ไรไม่เดจอลี่เอเซนพี่เหรอพี่มาเลยแต่ไม่เอะดีมาเสียดขาดได้ปลาละเดก็มือรัวอเมียนเลกูอายุจีไรจ่อ
Brown Benji and Grima, and New Yang Ta Wissong, Shazang Gong Bonnie, Ubri Tanda, Lucy Dia, Tolly, Ella Siala, eh? Eh, a yes one, eh? Naduma, say that, Lala, about a yaw. A say they mean happy, Tolly. Nayada, say apple, ain't we yaya delay barry? The me, then yaw. A pea, mauny be mo, ain't bianbo, corre. Timabe is a yapi. Mamma doa, say Sayaram hobu. The me do bian, eh, dozama. A pea net the Mishima gome. Eh, how day? A pea do dinna in pianobu. Say mamma is a rapo. Tane, the me doa. Mamma was she ma gong lame. Dolation caught a pea. Eh, gone gone eh. Lutidio caught a disuro, a pea, say tadalo, time of your roba. Canada, Dolation, coffee bannet, hola mare. Nye is our medurida, coffee for lageme, gumutrae, a pea, coffee dilao, mamma durale, la dali. Dolio. Tolia, coffee lape, metai pawgwe, the mille dali. Hey, the mimi tauto, shindo masolo. Utia, mamane, duradu da coffee tautare. Aduwa sangame suma, balupilimti, ya echenawe. Mamane dura, doawa tampido, deniama, guili dore. Egua, nale, gane ondo nozine, balupinida male. A yeniri, a pima ebe, a tatila bile. Demai gule gusai mabo, gege, dina a pace, a letter eight, the mina dolation shide. Egwe, a pig and a lele ome. A yet down she, a peel no lino, the mille trilinelli. How give up, eh? Canazaro, a peel, mamayo, durayo, nenetai, a mota dare. Gumudrone dolly, a kuma dio minadia, tila mizare. Degero, coffee dema, a siri, tetare. A pene mamanunia. Ama, mimido seasongo, lo shalu yamim hoba. This seasongo, gumudrone, dolly shin, debido, jansi gay and apshade. Nima libero mao da kere diya kea, dritte maho vuzura, pato bianai bu, kumudrane, dolishin, daimin, jansi kere. Daimiza gema, dolishin, colado, siaso diya, titan long swapi, zayabo, da la kebare. Kumudra, nima libero mai akango, gaipido. Nima liu dada, duim ho vuzura, mama dire, duilo a gunibano. Siaso, she tu du labi, alongsin, she duin yabi, bro mai alongo, saiti pido. Bro ma, အတင်းဟာတူတူပါလက်ဖြစ်တဲ့ရွေတိဆုံးရတော့ဒုတိယဖြစ်တယ်တင်းရဲ့ဖြစ်စုကိုကုညီကက်တင်ပြလို့တော့စေတနာဖြစ်ကျွန်ုပ်စီဟာကြောက်ရောက်လာခဲ့ခြင်းဖြစ်တယ်တင်းရဲ့ဘဝဟောင်းကအမားဖြစ်သူဟာတင်းကိုတက်ခဲ့တဲ့တရားခံကိုဖော်ထုတ်လို့တော့စိတ်ဆန္ဒပြင်းပြနေပါတယ်အဲ့ဒီအတွက်ဆရာစောစကားကိုချက်ချင်းမဆက်ပဲအခေါင်းကိုလက်ဖြစ်ဖြင်းနှင်းစွာတုံးချက်ပေါက်လာပြီးတင်းကျွန်ုပ်ခေ
ဒီလိုအားလုံးမလာတော့ဘရုံမရဲ့အလောင်းမှာထူးခြားလေတဲ့။ သူတို့အားလုံးမလာတော့ဘရုံမရဲ့အလောင်းမှာထူးခြားစွာပေါ်လွင်နေတယ်။ဆရာစောဦးတည်နေတော့ခြေလမ်းများမှာဘရုံမရဲ့အလောင်းကိုတွေ့ရှိခဲ့ရသည့်ရေကန်ဆန်နာကတက်ပင်အောက်ကြီးစီတို့။ညောင်ပင်သာရေကန်နဲ့အနီးဆုံးကုတ်ကိုပင်ကြီးအောက်တွင်ဘရုံမရဲ့အလောင်းကိုချလိုက်ပြီးကုတ်ကိုပင်ကြီးတွင်ငေါတုံအနေထားမိလိုက်ပါတယ်။အဲဒီနောက်အနောက်သို့ဆုတ်ကတင်လာခဲ့သည့်အလောင်းကိုဆရာစောတည်တည်ချာချာခြေလိုက်တယ်
chabi. Zati gane juja ni de dima. Mia du po baluma say that I have whimishi. Siazo, the reticago muta may be. Ray tema in tatado. Save young nangu tobi me ton like bare. Totain dwee. Siazo gedo. Save young nang toyan pinido ludiama. Namina y gandi and now pet kalana naga. But I'll be uti alma ludisu young ni bare. The tatuido mahotaba. Shuamian Nepo, the Taili Gugu Mauni, Debate on Neopito, Mimine Amu, Bido, Ago de Zi Bimpe Tati, Aulencia Seattle. Mauni Rabeno, Tosiati. Metalza Samani, Dima, Seattle Dialon Shibare. Seattle, Shingo Gobido, Lawane Bobby, Gompo Biore, Hohoke, Ago Marino, Sia. Ago Zama, Seattle Lonena, Bamam Shibu. The Yamau Nitopi Wanosia. The car to be lame, gay, dazzle, titane, piano in yeti, sialong and same. Seattle may be a day you laddy, the dago, pipitin, puemare. The dare money, papi siri tole malesura, gugu manu siatabe donya, gongli gaga, say winisa, zizare. Seattle, the da puempi, a tema to you laddy pistima, yellow nello, nakamba napa, basapa on the yaru drain, how bad deep piniti, tell me puya, you gongzi pinilito a car.
ยังไงก็ไม่รู้ว่าอายุกางจีกูกูมาป้องนี่อาจจะขนาดกูจีพี่สวยกันเองเขาเนี่ยเอาอยู่เนี่ยไม่แม่เลยเชื่อใจอะทริปพี่เราเลยเฮ้ลุยลาจ้าลีมาลุทริปพี่จ้าลาเลยเขมรู้ยาวจ้าลีพูดจาบุลาฮู้ฮู้เสียบาดาเป็นลูกบ้าแต่ที่เลี้ยงก็ยังเคยเชื่อพ่อบุลาเขมรู้อาหน้ามามีชีวิตลูกมีอาบุเฮ้ไม่อาบุลาฮู้ลุยเอาเล็บยันลาลีเขมรู้กูเสียชีวิตกูยิ่งเป็นยามเอ๋ก็เกิดเลยเปลี่ยนยาวลาจ้าลีเปลี่ยนสมโนมาเสียท
ยูกาเลนเนียมันแม่เนี่ยไอ้ลูกพี่ก้าลุยเทม่าพี่น้องในตระกูลเขาอยู่ไรเดจ้าเลนเนียพี่น้องไหนมาบุเอ็งชาทาร์เลสีพี่น้องได้เก๋จีนี่แต่ยังมาบุรุมาอยู่วิญญาณขอบยามเอเสียทงแม่นางกูกางเกงสีม้อเลนเนพังกูมียาวปะเจ้ามาเลยจะรูปย้อนในเดจ้าเซ่เมาแม่ในตอนเนียมาเสียทงอยากวิญญาณขอดังก้าเช้าเช้าตอนเราพยายามดี ยาวเช่นเป็นตัวมีแต่ในตัวลีกาจันทร์สวัสดีลาบารีที่เป็นจีมีอาบีตัวงงลูกค้าดีที่ลีจันทร์ในตอนเลี้ยงทองเยสีพยองได้มาลงว่าเนี่ยมันตัวบ้าเสียทองมาจังเลยวิญญาณลาบีพี่ลาบีกูกูมาโนยาลมยาผิวตัวยาเลยเปล่าไหมวิญญาณลาบีฮะเสียทองอายุกลางกูยาจังมาแค่ไซจีเซมีกูหุ่ยมีอาลูอังวีดันคู่กาอุกังคนเนี่ยเว้นตัวเก็บีอุกังคนมาติดติดตาตาเป็นลูกค้าตัวบ้าเลย เสียทองอายุกลางที่เหล่านี้บีวิญญาณเว้นตัวบีโทน่าแล้วขานี่ตัวอายุกลางยังแต่ตัวเดียวในตัวใจนะแต่วงวงโตได้แค่ในตัวลีมาเลยเชื่อเชื่อเป็นเพียงยังแต่ตัวเดียวเองกูกูมาโนเสียจะเป็นตัวยามาโรมีอาเจ้าอาตมีอากูเออเช่าลงน่าสวะยาลมยาจูดาเป็นเสียมยาห้องน้ำเช่นนี้ยาเลยทุ่งเทียนด้วยกูมุ่งจ้ารุขอลาโตเสียโซเดียวตีเลยเชื่อเพียงเสียงเบียเจ้าอย่าเสียกลางลาโตอารมณ์จิ้วจีบี เสียสาวอนาคตจะเลี้ยงสาวเลี้ยบีแต่กูจะว่าที่ชุดตัวไหนเดบีมาเก๋เสียอเมย์บีเมย์ลงเกตัวนี้ก็พูดว่าตัวกูเป็นตัวเกเรเพราะไม่อยากวิญญาณกูฮอลลี่จุนเจียงยิ่งเคเรขณะกูเข้าในเปียงวิญญาณกูเสียอเมย์บีเดเพราะมาวิญญาณว่าตีเอ๋ยเจ้าลองชี้เดนี่ยังกูมีสาวลากเกะมาจากเกะเชนจุ้ยมาชี้กันจีเดมาตลอดไม่งั้นเลยแต่เขาว่าอยากจะคุกกูมาปีกูจะว่าเสียสาวดูแลยาโรเพราะมา ที่ยังขณะกูเข้าเนี่ยยังเว้นมาหรอไอ้ยัยมาอังเวียนมาแต่เดิมพี่เจ้าอลังเดียดพี่เจ้าเนี่ยเว้นปีรอบยกเวทตัวเรามาเสียสาวแต่เพียงใจชาในตัวเองพระองค์มาอยากวิญญาณอลังเนี่ยเว้นตัวไปหมดปัจจามาเสียเอาเมียนไปบีดูที่อาเซงะพระองค์มากูตะเคเรตียะเคฮะประตูเลสุระมียามีเสียสาวเสียพียงแต่พี่อลังเย่เมียนากูมีดูไรเดมาลองจวนเมอสวนทลาต่ออินชาทาติเสียพียงใจหมดอลังเย่เมียนามามาตีมาตาเลวลาเร พระองค์มาไม่แต่พี่ขอต่อเลยเสียสาวแต่มาอภิญญาแค่การมาตีมาตาตรงยันนี่เลยผิวชั้นในตัวพระองค์มาเย่เมียลมยาสักเนี่ยเลวลาเกเรพระองค์มาเต้าตะเคียนประตูเลยแม่แบบจะนักแข่งสงฆ์พี่เชี่ยจิ้มปวนลาบารีเปล่าเปล่าวะเต้าตะเคียนประตูเลยอาล้างกองจีมาเมียลมยาเลยช่วยเลี้ยงลาบีภาษาเล่ปวนลาบีมือเต้าตะเคียนดีที่แข่งกูเปล่ารอมีมาเอาละเสียสาวเมียเล่นในเซมาบี จะเป็นมาเสียทองเนี่ยกูกูมาโนเสียจะเป็นตรงยามาเสียแต่ยังมาออกจากคาร์เลยในทุกดอกมาปอนเนาะท้าบ่ท้าไม่แม่ขนาดนี้เหรอพาเราไปเลยไปเรามาตีรอกูวินเนี่ยมาเอาละโอเคกูวินน่ารักหรือเปล่าเลยจ้าสูนัดแต่เพียงนี้ละบ่เข้มยาไปเที่ยวมากลีบาตัวนี้สุรนัดแต่บ่กลีวินอยู่ยินเท่ายามเองกูกูมาโนเสียจะเป็นตรงยามาอารมณ์ทุ่งเส้นเพียงนี้จ้าเลย เสียทองอ่ะเรื่อยเท่ามาไม่ทุ่งยาตีต่อเสียพียงในทางกูชอบไปดอกเป็นเอาไม้เล่าเหี้ยวันไปเท่ามาชินนี่เด็ดตีตาวิญญาณยาวลองเด็กอ่ะทรัพย์อะคู่ทรัพย์ตีตาวิญญาณกูยังเท่าไรบีเสียทองไม่แม่จีบยองบีอายุกลางกูแล้วไปจีนี่เด็กกูกูมาโนเสียจะเป็นต้องยาวมาอะคงน่าชีโตอู่กลางอยู่จีเดมาวิญญาณสุดที่ยังกะบรรลุมีทรัพย์ละมาวาเลยลูกจอดเซ็งเซ็งพี่สองจีนี่มีบาร์เลย กูมุดวารุไปมาเลยแต่พี่เจ้าป่วยหลังเกิดต่อไม่จับยานักแข่งสองกูเสียสอดเดียวมีอะไรจะจีใส่จีเนมิเซ่ซูซูเชียช่าอาการเจ็บอีอะไรแต่งาหลังสีมาทับปอลาเกเรเฮ้เสียสอดเจ้าเสพเพียรกูแล้วจะเสร็จจอมบีน้ากูกำลังกระดานโซไลปาร์เรซูชาต่ออดานาเจเนดูหลังสีมาตัวงงลูกขาเชิงทูนิติกูจุ่มเมียต่อเสียสอดมาเล็บยาวเลยมาแต่เช้าเช้าตอนเราเนมิเด ไอ้หนอแล้วว่าเทมแม่มาทาตัวเมียงเวนต์คือกูไม่ยอมจีนายซ้อแซบไปยอมเมียดูลายยาเลยตัวอยู่ตัวเดียวแล้วก็ยังโทรในตัวล้างกองจีไปมายัดสีเฉดเด่นนั่งแช่งกล้วยตัวเก็บไปดูชัวร์ลากเกตตัวอายามาอะไรพี่ยาพี่ยาอี
มุกเกษายุ่งกันเลยเนี่ยเดียวอาล้องยังไปเที่ยวมาทัวร์ลางเก็บไปเลยยังสีเอามาเป็นแล้วเช่าทัวร์ตัวเก็บตัวค่ะเสียส่งของในบ้านจีบีเจ้าใส่ตัวเพียงยังล้มยาเปล่าไปตัวเกียร์มาเลยตัวอยู่ตัวเดียวลูกค้ายังทุนในเก็บตัวอาล้องกางจีมาเปลี่ยนเลยยังแต่ตัวเก็บไปจำมาพอยาใส่ดาวในตัวยังล้มจีมีก็ตัวกูมาจีบีจำมาเกลียวเปลี่ยนขอบไปจำมาไปเที่ยวเปลี่ยนเทปไปว่า อาจารย์จีมาเช้าเช้าไปอ่ะอีเสบจะดาวในตัวเจ้าเสียสอจะตีมีอาจจะเพี้ยนเพี้ยนท่าทัวร์ยาวอะไรจะมากระลิบยังขอไปว่าอีเสบเสดแต่งเจเนตูอาล้องกล่าวมาตู้สุเยสวาไซจีบีพี่เจนท่าลางเกลอเสียสอเดียวเจ้าใส่กูไปรู้มาเทนโชลุไม่ยานในตัวเบอ้าเกลามุจ้าเบาอาล้องจีพ่อเหวินตัวเบอาล้องกล่าวจีเยชิมาเลยเจ้าเดียวไม่ยานในตัวตู้รู้ดีจะจูเร่พี่ทัวร์เข้มีวารอเร่ ได้เสียงนี่ต่อเนี่ยมาสุชาติอดันจิโกยอดีจ้าลายยาโรเสียอดันที่จ้าลายก็กูมาเสียทั้งกูอากูจะจีมีไรไปจ้าลายไปเอ้าแต่ยังมาอ่อนอย่างนี้ขมยาแต่ถ้าวิญญาณถอดตัวลุตัวอ่อนนี่ละจีนี่ตัววิญญาณกูว่าเนี่ยถอดตัวไหมเสียทองแล้วไอ้เมจีเนี่ยมาถอดตัวกูถอดยังไงจ้าเอ็งจะทำอะไรใส่กูมิชูปยาจะทำอะไรปยาได้ส่วนไหนเก๋เราไม่สู้เลยนานาบัวว่าวิญญาณกูเนี่ยถอดไหมอากูจะยังสาบิดอ เนี่ยดีว่าเนี่ยถอดตัวไปตัวกามาช่วยเราเปลี่ยนมือตอนนี้งาเสียเอ็มเอแหวนกองแดงจีบีและตีละมังแดงบีโอเฮเอ็มเอเบบีเสียทองเอ็งชาสายเวอามิชูท่าตัวพี่กูเล่นมาจีบีเล่นอยู่กันเก๋ตัวสั้นอุกังกงสีอากงจะไล่ไปเลยที่เกิดรอเสียทองเล่นอยู่ไรจ้าเอ็มยามยามเฮาเพ่ในวิมาเต๋อบงสุราเสียลงหัวเรามาตีไล่ไปมาอยู่มีตัวเต็มยามเพ่อากงเป็นไรตีเฉยเพ่อายุกังหมดด้วย ทุ่งใส่ท่าต่อเสียพียงไรมาฮอกเน่มีเงินตัวเก็บมาเลยเฮ้นายบีงาเสียนายบีกูกูมองดูเสียจะไปตรงยามาจ้องจ้องจ้องเชิดตัวยามบีเสียทองพานายนาเลยเหรอฮะจ้าเราไม่ตีอยู่หลังกระโดดด้วยงาลูกเตยมาเอานายบีกว่าเตยมาถอดตัวบีเตยมาถอดตัวบีเสียทองกางเสื้อเส้นใหญ่ๆเจเน่นี่รู้เสียกิจสาบีเป็นยังไงเอาเนาะจะนอนที่มานี่ยังจ้องเชะเฮ้พยาพยาทุ่งใส่ทุ่งเอาสูบมาแล้วมาแก่ไหน เมื่อซาเตเยลีเช่าแล้วล่ะที่กูดูแลยาเลยค่ะกูกูมองพยาตาลายบีเสียทองนาบีแกบีเสียทองเมื่อซาเตเยลีอ่ะที่น้ามาชินีเดสุโรโหโหพระองค์มาเตเยมากันเลยท้าบ่พระองค์มาเตเยมากันเลยแล้วล่าเสร็จแล้วที่น้าปุ้งเจมาชินีในเราตีเลยเฮ้เจ้าเจ้าเนี่ยจอมเป็นเราตลอดน้ากูไม่ยืดเยื้อแล้วจีตุลุปยังอาจ้าเซแล้วด้วยกูกูมองเห็นมีเราสมาอังออเซพีไอยองยองตัวเกียบีจะเล่าเล่าเจ้ากว่าตัวบาร์เลยกูกูมองชินามา ยังยังเลี้ยงเด็กดีกว่านุ่งยังอิมยาตอบยองกันเลยพี่ไม่มาช่วยเดียวกูกูมาว่าแต่น้าของกูมาเปลี่ยนไหนไปไม่น่าช่วยดูแลไปเลยยังมาลิที่เอาเทเวล่ะยังแบบมองที่เดียวมาชาวตัวนี้ยังล่ะให้กันเลยเอาเมียวเนี่ยไม่รู้เปลี่ยนเจเนบีล่ะที่มาไม่ก็ลิที่เอาเทดีเจนจีไม่ได้รับบุเอาไล่ปุ๊บไปยังเอาเมียวรู้เลยที่เอาเมียนาที่เอาจีไล่จ้ามาเลยตุ้งเสียอยู่ว่าแต่น้ากูตีนี่เดี๋ยวเลย กูกูมองเลี้ยบย้อนเลยใช่ไหมเสียทองในอามิโรนิยามาแล้วไม่มาช่วยเลยจีบีแล้วมีเราพูดว่าใช่อะไรอันนั้นมาเจเนติกาไม่มาช่วยเลยมาหรอแต่ไม่เห็นเราไม่น่าเจเนพระองค์มาว่าละมองยังไงก็ไม่สุดเลยนี่เกะเจ้าดูตัวเนี่ยจะรอไหมเสียทองต้องดูยีเนะกูกูมองเอาเนื้อเสด็จกูกูมองก็รอเนื้อเลี้ยบจีตีเรื่อยแต่ยังมากูไม่เห็นเลยโหโหเลยแล้วสั่งเราไปเก็บไม่ติดละ เสียทองและตรงตรงพี่ปฏิจิกุกูมองเลยไปมาสวยไปเก็บไปพี่หลีรอเลยกูมองเดียวเจนูเจมียาสอบพี่ไม่มาช่วยเลยกูเลยจีตัวเย็นยังลงเลยไม่ยอมในอ้อมพี่ตัวยาเลยคนนั้นก็ไม่มาช่วยเลยเย็นยังนักเพราะเวนในบีพี่ต่อพระองค์มาตัวเย็นมาเย็นยังนาจีพี่เลยต่อค่ะเฮ้พระองค์มาแล้วจะว่าตัวเย็นพี่กูมองเดียวพนักงานเจมาจะตายจะเอาเทปีหลีรอเลยเปลี่ยนไปนักเลี้ยวเปลี่ยนเทปไป อีเสสแต่งจีเพ่เช่าช้าไปหาพี่บีน้องมาไล่ลาลีเลยเสียท้อในเอามือดูเลยเอเยี่ยงมามาดูยาลีบีโม่กูกูมองด้วยอากูอยากกับเสียเราจังคือไปชิวเลยเสียเราพี่จะไม่รู้เก็บผ้าของพี่ฮะแต่เขาอยากใช้จีอ่อนแต่จ้าเลยอยากจะเจ้าพ่อหน่อยจีเจนี่ยามาทับีเจ้าเอาตัวเซนจียาเราเลยเจ้าสิอุติบีพี่ลานี่ตัวกะลูมาสยามชีเฮ้พับเช็ดอะไรแต่เตะแต่ยังมาจะไม่รู้นักกูไล่หนีหรือว่าพี่ฮะเฮ้ กูกูมองเห็นเอาถ้าจะมาว่าไล่หนีตัวพระองค์มาอุดรายยาโรแต่เพียงกูใช้ไม่ไปแต่ก็มาลีพระองค์มาตัวมันเอาเชื่อปานในกุ้ยไม่เจนนัดดาวิเชนเลยคนละลายปาร์โรพงศ์จีตัวส่งมาว่าไหมเก๋ๆกูแล้วอุดว่าพงศ์จีเห็นมีดาบุบีไม่ไล่ตัวมาพระองค์มาเอาจังเปลี่ยนเลยบีอาเขาเสียตัวเปลี่ยนตัวปาร์โรเลย
Je, Jesus jiwa biasa. Siapa yang kere tapi siwa rohre. Ni sama. Mereka dua orang lelaki lupa rumah. Mereka gulai layan lele. Ajar masih bermain. Mereka gulai mampu. Ho ho. Aman dah biasa. Pauji jauh menti dia mampu lah. Tiada apa. Adanya kuku mau si mampu. Kuku mau jangan orang lezi mari. Pecahnya anak aku, yang lain kita mesti tahu. Amnya memeh, pungji ubi cang kongsen, ada si sholi lori. Pungji si sholi lori, deh mai lori ni kau, ramu jangan si dia. Mian mian ada tetawaria, di luar ni cara. Tuan ini upah mian lalu ni tahu yang lain. Malah kau nak lalu deh, mana? Nana buat peralok ada riha, kuwa mian apa be, bah ane nak siapa mampu. Nino ada tahu mai lori ni kau ni. Hey, amnya, pia, tuan, ngaji nong tuan juga sah. เจ้ามาพี่อ่ะก็คุณมาไม่ได้เงี้ยเลยเนี่ยพ่อผมหูหูจะไม่รอหนอจะไม่ไปรอมาไม่เล่าจบมาบุจ้าที่จะเข้ารอเล่าเคลมเขาละป้ามาไม่เจอเนี่ยอ้าวมิวพ่อจีเล่เจ้าเจ้าเล่าอะไรจ้ากูมาเห็นแม่นามาสีเขียวเหล่าตาชิโยเลยเก๋นอกจากมิวเล่าอมละอ่ะไม่เล่าจบเอาน่ารักมาบีพี่อ่ะพ่อจีเย่เจ้าจะเป็นพี่เอามาเล่นในตากูมาเออเล่นจีเนี่ยบีจะเช็คยังไงเล่นทัวร์ตัวโตจะส่งที่ยังมาเต้นูอ่ะพ่อว่าตัวบุ เสียเอาเส้นลากเกตโตตัวนี้มามามาแต่เป็นวีบอมาเช็คเนี่ยเช็คเนี่ยพี่ตาเนี่ยต้องอยากคือกูดูแลยาโรแล้วจะมอจิไลมีบาร์เลยมามาหูมาที่จ้ะบาร์ที่เลยแต่ยังล่ะเฮ้ยเป็นรองมาแต่ยังไม่เอ็มนาโกลายอย่างเพี้ยเพี้ยกันเนี่ยดูแลยาโรในอย่างตาจะติ้งจะเพี้ยเพี้ยทัดตัวยาบาร์เลยเป็นรองมาแล้วเนี่ยจะตุ้ดสีว่าล่ะมามาเลยไม่มาสวยทารีสั่งแล้วเพื่อจะกูเช็คเนี่ยสวยทบีเปล่าเลยจ้ะ พ่อเองนี่ตอนเป็นรูมาลังจีมาแม้แค่ไม่ยันไหนจ้าซูซูว่าว่าองค์เฮบีนอกจากกูตัวอยู่ตัวนั้นเพี้ยเลี้ยบีเลยตัวเราหมอมองยังส่วนทลาตอเลี้ยบเพื่อจูกูแต่ตอนใส่ใจในมีเดย์จะเสียตัวเองกูเป็นเจ้าหน้าที่จ้าทรัพย์สินในละอังส่วนติเลี้ยบเพื่อจูว่าละหมอมองงาโรเลี้ยบีตัวโตเป็นรูมยังกูจีก้าจีนั้นส่วนใหญ่เลยฮ่าฮ่าไม่เล่าเรื่องไม่เล่าสาธยายมากันยังงาเอาละเช้าเช่นนี้ดีเลย พงศิกาเปล่ามาเอ็งลังกูดุยเกียรติโตยิ่งแก่สุดวิ่งนี่จะพูดโปรดที่ยาร้องชิมยามาโมที่น่าเป็นเส้นเสียชีราเป็นเสียงยามีลืมส่งเทปไปไหมมีตาสูเน่กาลาตากาลาตมีที่ชูโรจุดเด่นยาวเน่เป็นเส้นชาบีไปสูเล่ซอสีสวยยาวชิเกมาเลยแก่เจ้ามาเนี่ยเดือดสวยยัยชิเกนจิโกงี้มอจีเน่มีเลยฮอลลี่ยิ่งแก่จีนามาตรงนี้เปล่ามาชิเจนดูสวยยิ่งดูดูกูเกจาร์เลยไปรอ ชีกันสักอีเมียลลาติเป็นจีรุยเย่ยเอามาเลยตุรุนยาเปล่ามาเอ๋แต่เพียงใช้แต่เพียงทุกข์ทุกข์ทุกข์นี้ไล่ไปเลยเปล่ามาไม่ชิวมาลาติส่งเกียร์เราเลยฮอลลี่ชีกันสักมาเป็นเผาละมาส่งเกียร์ยันในกาเวตุเนี่ยเปล่ามาที่ชีกันสักมาดุยเกจาร์เตตีตุตัวเลยเอเจนลูยิ่งเช่นเจนูสวาดุยส่งสักพี่เกจาร์นามาเข้าไปเอ๋เปล่ามารู้ไม่มีอะไรทายออกมาพับเชื่อเลยเปล่ามาเอ๋ แล้วถ้าปู่จังกูพระองค์มาก็ทราบดีว่าพ่อยาต้องสู้แล้วไปสู้เอี้ยนอาเต็นตัวยาบาลีพระองค์มาเอ๋ชดใช้จีร้อยใจมาลุ้นว่าพี่จะออกมาพระองค์มาหมาเมาในยาในชิ้นด้วยชิ้นนี้ไปพระองค์มาไม่เข้าใจมาพระองค์มารู้มีอะไรที่จะอยากเอาเนาะบ้ามีว่าอะไรก็ขอลาบีมีอะไรต้องลาต้องยามาต่อซะมามีอย่างท้าก็ไม่ลาพระองค์มาไม่มาลาลุ้นกันในพี่เช่นนั้นพี่นี้ไปไม่อยากเชื่อเธอก็ง่าบอกลาบีว่าพี่ชายตาละ ต้องไม่มาเลยพระองค์มาง่าไม่เอาไปนี่เนี่ยมาแล้วไม่ทันไหนบูตือพระองค์มาเมียนางกูมาจีเจนอลาอ๋อเสสเอาลังเกติโมจ้าใครเล่ทรวเขียนี่ว่าเอาเมาเองพระองค์มาเปล่าหน้าทำมาเอาพยายามไปจำไปบ้าพระองค์มากูเองก็มองในยานในกูเองมาโฉมมาพระองค์มาตู้หน้ากูพี่ไล่ลาบีแล้วกูเดินสวยเลยง่าตาอุ้มทีเนี่ยพระองค์มาไม่เอางั้นมาตัดรีรับบูต้าเสมาตู้ใส่กูมาเทงโชว์ไหนทว่าพระองค์มากูอ้ากงสังตรงพี่เขยเลยมองตัดดิมชิบู บางอย่างยังเสด็จใช้แต่ปลงมาทุยพี่ปลงมาแล้วอะไรปลงมาให้ใช้แต่งาตัวนั่งลงนั่งกูมีหลังใจตัวนั่งลงจวนสีต่อเลยไอ้หลงกาปลงมากูตัวลงมาเล่มจีเก็บผ้าผู้ไปสู่แต่เพียงกูชาบีชี้แกนชี้สีพี่เนี่ยสวยเชียวลังเกลีแต่เป็นจีเอามาแบงกูจะเป็นเส้นในใจต่อไม่งั้นจะสู้กูดูแลยาเลยตัวกูมุดรัวสีเชียวตัวบีในเขาเนี่ยน้องกูมุดรัวมาดูยาตรงจ้าบี ชินเนจะมาดูเสียจังมาไม่ใช่เว้ยกูมุ่งรัวเลยเปล่าจะน่าจะก้าวเข้าไปอยู่ในร่างกูชินเนจะมาบ้าจะก้าวมาเปลี่ยวเสียจังไม่ใช่เว้ยกูมุ่งรัวสิก้าก้าจะตายแล้วเนาะจะนอนต่อไรเปล่าไหมกูมุ่งรัวมาจ้าตะเกียบตัวเป็นไปสู้ในยามมาตาเล่ทรวงแกมีเลยกูมุ่งรัวเอง
เนี่ยแหละไปซื้อผมยาเปลี่ยนใจยังไม่อาณาเสียดีทุกทศชะตัวมาเว้ยชะใจเลยตีไรบ่ตีมาไม่รู้เนี่ยเนาะหัวเปลี่ยนใจตัวสั่งมาแต่ยังเจ้ามารีก็ไว้สั่งดีจ้าละมูกุมุจวะแป้นเวตีเนี่ยมาสักเนี่ยท้าทลายแกมีเลยพี่น้องเดียวเทยี่กันจิ๋วเรียบเหม่งเงี้ยจีนี่เลยเดี๋ยวจะมาลีจวนเลยมองเนี่ยตัวเตะจวนเลยมองเนี่ยกุมุจวะแค่มีลอนน่ะสวะตัดเชือกเป็นเพียงเข้าไรมีเลยเนี่ยมาลีนี่อุตตระตัวมหาภูเนาะ ตัวมันจะยาแพ้กันทายาในตีเดียมเขาละตัวอยู่กุญยีบีวันจะมาเลยตัวยังใส่เสื้อเนี่ยมากุมุจวะอยู่ที่ยาลูเตตุโกจ้าไปดอเดตุโกพยอนเอมีเดนี่ยิมยากาเลยเส้นกันเนี่ยเวจ้าลาตีโมเห็นกันเนี่ยจะใช้ใช้มีบีเนี่ยตามยากุจะเพียบเพียบแค่ไปใส่กุพยอนเลยเทนเช่าลายยาบาร์เลยกุพยูมุกุประตูมาแบบมีบุประจาบุลูกุมุจวะเทมีบีเมอาลังกุนี่ไล่จ้าลายยาตีจะส่งที่ยากาโร ย่าอยากเป็นจีแอนนามาพี่เนี่ยสวาทักขวาตัวเกลี่ยเลยไปสู้ไม่เอางาจะแต่งจีบุจะนี่จ้างงานแล้วเนี่ยไม่กูแต่ยามาเจนะเมย์ตัวเตะที่เอาเทคดูดูเยี่ยวเจ้าวันนี้มาเลยอาเจ้าแข้งว่ามาไอ้ที่คู่กูมีลายยาโรไอ้ที่แต่งงานจะซาจะซานี่ก็ลาเลยแม่นาจะเปลี่ยนลงกาตัวมีชีโรเบย์มีกุยมีนักแข้งมีกาแม่เนี่ยอยู่กุยนี่เลยพร้อมมาตัวเตะจะเรื่อยสิงตัวมีเดย์ พระองค์ที่นิยามกูพาลาเล่าจ่าเลยตู้ลาเช่าจ่าลาในยาสีเจ้าเจ้าเนี่ยตู้ยุยยุยส่งมีเลยเนี่ยจังเป็นมาแค่เพ่แต่ที่เนี่ยสร้างจีเนี่ยมีเสมาพระองค์มาใหญ่ใช่ก้าตู้แข็งใช่ไหมท่านสร้างในตัวไปสู้ยึดเป็นลิสิตู้ยุยยุยตู้แก่ตัวบีทั่วโลกแค่นาโกเร่แต่อีตู้เองกูเบียกตัวมาเลยทั่วโลกกันยาอาทิตย์ใส่เกมเมสวาเนี่ยแต่ตัวเนี่ยหน้าเนี่ยในยามาท้าบีว่าตู้เสียชาวลาเลยทุนาข้ามาใช้ท่าตัวต่อแรงกูเพียวบี ข้ามาใช้ท่าตัวต่อแรงกูเพียวบีตู้แข็งกับกูพูดไปไรเดย์พระองค์มาเว็บบูบีเราบีตัวนาพิมีตัวเตะแอนออลโลเนจว่าภาษาฮองดาพิจารณาเลยน้ามาตัดที่เว็บบีดอจิซูจะมาเลยพระองค์มาไอ้เราพยองแกมีบีทุนียามาอเมียพิจารณาแกมีบาร์เลยตู้ลุ่มยาวแค่ไม่เลยตู้เกจิบีเกตุกะบัวช่างแกมีพิจิตพระองค์มาวะ ตัวเตะปัจจามาอุซงตัวเกติกาอเมซิโกอเมเอ็นกาไปทาราตุลายาโรทีนี้พระองค์มาลังโกเปลี่ยนด้วยชีเกติยังเมตตาแก่เจ้ามาพงศิติยาเข้ามากุตรียาลายมีดามุชีแกนจีสีลุยลุเชจีปีทลายแกมีเดทีนี้เมตตาอย่ามากะเซนเตริโกลังก้ามีตินยาด้วยต้องยำยำยามาเสียรอกะมีดามุเปียดียาโรมีอาชีมีนทัดเลย เชื่อกันใช่ไหมแม่ยาเป็นจีเอาด้วยที่เอาเทียบีงี้เนี่ยตัวกุมุจวะกูตุลายาโรตัวเตี๋ยวตัวยาบาร์เลยตัวเชื่อแต่พ่อพ่อเนี่ยบีตัวตัวกันเลยแกปีเราขอไรเด้กุมุจวะเฮ้ตัวไอ้อาตัดแต่งเลยเนี่ยยังกูเปลี่ยนตัวนากูมีอะไรยาโรแค่ทากี้ยาตมยาเท่าข้าเสียงเยรูปีปีรุ่นปีตัวยาเลยตัวเนี่ยไม่รู้เปลี่ยนอะไรเลยเฮ้เนี่ยกูไปดูรูปไปไล่ด่าเลยเอารูปไปไล่ด่าไปดูรูปเนี่ยเฉลยกุมุจวะ ตัวเตี้ยแย่ไม่รอกุมุจวะกองลีตาแย่พี่อะไรไปเลยพระองค์มาเว้ยไม่รู้ตัวเตี้ยก็จ้องสังกูดูช่องพี่รอบพี่อะไรไปรอเลยไม่ยอมในเสียบาเวลาตัวเองยามาลีอันนี้อยู่ลากีระเฮ้ยงาคุรายเล่เชียงอ่างอันนี้ระตัวบอกงาพะพี่มามาเล่าแค่รู้อะคุรู้งาอยู่ลากีระปะพระองค์มาในงาพะมันเป็นแต่แค่วุสุระในช่วงเดิมเฮาละตัวมาพะพี่มามาชีวุสุระช่วงปีเมย์ยามาลีอ่ะตัวบอกจะพัฒนาชนิดแค่ดามเฮาละ ตัวเย่เชโก้และแคลายเย่ยามาลีเอ๋ป๋อยัสยามยาจามาลาลุกุมุจวะยังแต่ดูวีเนมิเซมามามาจะตีมีอาเพียงในถาดวายาเลยยามาลีเอ๋ตันแต่ลายามียาเป็นชีโบในยาตาโมจิไลเมเชลายาวิเลมเชแกนเซเปทูชวนิโตตะไคร่บอมาพระองค์มาไทยนิติโกมีดุลายาวาเลยโชเปียเซมเปียที่แลนเซียนานาบัวยอดแทนเจ้ากุมุจวะยูจูมียาสวาใช่ไลมีเลย ตัวเปล่าหรืออะไรเอามาแม่มามาโชว์มาปีรอตัวเชโก้และแค่ไหนปะยามาลีจีเนี่ยปะเลยยามาลีก็ตัวเย่เชโก้และแค่ไหนปะเลยยามาลีเป็นลูกเลี้ยงตัวมาเย่จวนเชโก้ตีนี่ยาราเลยเนียวยามาลีก็คุรุมียาโรเอเยตจีเบียวเสียจังลีก้ายามาลีก็ตัดตาประตูเลยพระองค์มาพี่อันเนตต้องนักแข่งยาโก้พุ่งยาลีอาตาแดนช่วยยาแค่เป็นแม่สวนจูซานิติโก้มีลายยาเลยตัวเปล่าหรือไม่เอาที่ไหน ตัวเปล่าลูกไม่เอาคู่กูไม่เอาเราถ้าตลาดมาตีบูตัวเตะเส้นสามมีตีกูเว้นเปล่าหรอตัวเตะจะก้าเข้ามันตลูพระองค์มาใส่จีนี่เลยจีนี่ยังมาพระองค์มาเอ็มยังลงเอ็งยังมาตัวเอ็มยังอีสัมยาเชียนจ้าลาดีกูจุลายาหรอเฮ้ยยังมาลิงกูนี่เลยกูมือจวามายังมาลีเอ็มเชโก้จีบียูจูมียานาย
พระองค์มาก็รอเสจูจ่าตัวตะลุกางจีไงใส่ชาบีแม่ยาเป็นจีบอมาเปลี่ยนเปล่าตัวลีรอเลยยามาลียามาลีมันกูว่าในกุมุจอยใส่กูพี่วะตัวเนี่ยเอาเนี่ยก็ว่าเจ้ามาดูรอไปตัวน้องแสนเดียวมาเล่าปานเองตัวเต้กุมุจอยไปคลองเลยกูพ่อพ่อลีสกันบีเนตเต้เป็นไอเสมาแม่ยาที่กูย้อนนี่เนี่ยบอกเขาละไปสู้แต่จ้าลายยาโรเนี่ยเอาตาแอนออทเทเลนซ์จีไลมีบาร์เลยไปสู้ ไม่เป็นนี่เนี่ยที่กูพยายามหลอกกันตลอดเลยลูกงานมันมีรอบตัวเต้ทำไปไหมงานเนี่ยมาที่ใจน่าดูดังกันหรอไม่รอการสุราไปกูมุ่งจ้าชัดเจนไปตัวเต้ยังเล็กกว่าสักกันเลยไปก็ไม่รีถ้าสูบตัวมันติดเดียร์ลูกว่าจะกูงานทบจบยามไหมยามาลีติดเดียร์ยังก็ตัวเต้ยังงานเนี่ยดูชินเองเลยยามาลีอุตส่าห์ติดเดียร์แค่ตัวบุรุษชนายมาเลยไอ้พี่อุตส่าห์ยิ้มแต่ไม่ทุกข์กับกูจนอะไรอย่างเดียวกูมุ่งจ้าเองยังน่าจะเป็นเราหนีมันทุบตัวไปเลยมาจากไหนรอ
กูมูจ้าได้รู้สึกกับมิวพี่แล้วไม่มีโอกาสคุยไปเลยแม่ลูกแล้วว่าเธอแม่ย้อนเล่มาทางเกติมูยังกูอ่านอ่อตัวแค่ยังเลยไปสู้กันหรอกูมูจ้าอีสึกกับกูตุยวีตัวพี่ยอยังจีนมาพี่ได้แบบเช่นไรนะแม่ลูกเอเนียเอ็มพี่น้องต่อยมาทั่วแต่ไม่งั้นเลยที่ยังกับที่เขาเล่นน่ารักดูชินีเรศุระเป็นนี่เนี่ยมั้งเช่นไรมูงามียอมกูมูจ้าอ๋องากูเลยเพื่อนพี่ในบีบไปสู้ยังกูมูจ้าสึกกับสาวมาพี่ยังได้ นาจีดองตาจีกูเว้นไปยาวหลังแกตีกาอุติฮานเองยังมีเยอะพามยาให้กังฟังสูไม่พอหรือช่างมาเอามาเลยเจ้าสันตัวแต่ยังงาตะมีอยู่มาแต่แค่วุ้นสุรางาชงเองงาตะมีอยู่แต่แค่ไม่มาเอาละไม่ไม่ตีกูลืมตัวอย่างตัวเตี้ยบอกปองชาเกดามเอาละเจ้าสันให้กังอุติยังรอตาดจีเอาให้ไปไปสู้กูสวยๆไปสู้อุติยังกบยังไรเช่นสายไปอุลีมาเนี่ยไปเราไม่เอาจะนอนมาแต่ผู้ไม่พามาพ้องกับมึงจู้จ้าวันเอง แม่เนี่ยงาตะมีเปลี่ยนเลยชี้แกได้สาวเลยกูงากูได้พักแค่บีบีเฮ้เข้าใจจะนอนเว้นแค่ไหนจะนอนได้ประมาณเช็คแค่จ่ายไปแต่แค่จ่ายทับีแม่ประมาณเอาจะนอนมาแต่แค่บูทับีแม่ไม่งาตะมีอยู่ละทับผู้ยิงแกได้เผาละไม่มาได้เว้นแค่สามาเข้าใจยิงแกเลยตู้กูเว้นกับประตูเนี่ยยากแก่แม่มาตีละตู้ละทลายตีว่าแล้วงาจะนอนลองตัวมาบ่จะนอนเชลล์ลุตู้ละทับผู้ยิงแกได้ไปไปสู้ไปคุยไปรออาลังกูเพื่อนชาวอะไร อุติหายกุมรอยเชลล์เนตัวเก่าเลยงูทลายมีจ่าเลยโทษใช่ไหมโตใจแค่ไหนต่อเลี้ยงจีจ้าอาลูย่าอยากเป็นจีบอมว่าจีไรมีเลยแต่ก็ให้พอด้วยเส้นเดาตัวมีลมยาเพ่ไปสู้กูใส่จีเนตุกะพรหมะพรหมะอาลูกูสีจังเล่าสาวเข้าไรมีจ่าเลยไปสู้กูสู้ๆเย่ๆใส่จีบีย่าอยากเป็นจีบอมะเส้นลาบีอันเอาไปชีไกลโดเรตุพรหมะตะลันเจนสกาวเวนตัวเลยพรหมะ ดูเตะสว่าไปสู้เยียวยาไปพระองค์มาเห็นเราตัวใส่เรื่องในตัวเดียวรู้ที่ไหลตัววารีอาลูมาแต่ไม่มาช่วยนายไปเอพี่พี่กูเที่ยงตอนเราสว่าใส่จีนี่มีจ้าใช่ที่วิวีน้องสาวยามาพระองค์มาเยาวชนกูเปียกตัวลีลีพระองค์มาไปสู้แต่ในเจพี่ออกไปไกลตัวอามาดูเรตุจะห้องดูพี่เวียนตัววารีไปสู้ทวีตัวไปไรสาจายาเอาอาจารย์ชาบีมาชี้แกนใส่ชีไปเราเป็นจีนเราด้วยเป็นจีกูไม่บีทานีดากูด้วยลายยาเลย ทุกตัวเลยเนี่ยเราไม่มาเลยพิวทรัพย์จังมาพยายามยังได้เลยพี่อาพี่อาไปสู้ยังป้องแสงกูเจ็บไปกุมบุรุษเชื่อไม่กูพิลามีเลยอุติยาตัดที่พี่อนาคตกับไปกังกูพี่เนี่ยสอดที่ไรต่ออันนี้ฮะไปสู้ยังที่ยี่สอดพี่นี่ต่ออุกามะมีพี่บอกพ่อคนนี้พี่จ้าตัวเกลี่ยเลยพี่อาพี่อาไปรู้พี่อะไรเลยกังนี่กูเป็นจะช้าสิพี่นี่ต่อไปสู้อพี่มามันยังงูเสียไปสู้อุตตะตาไปดูเลยพระองค์มาละ พระองค์มาโยกขอบีตะไลตาละอ๋อวิญญาณบัวยาวดาดาวอันยูจีลงลาเลยพระองค์มาบาลาเลยเชี่ยแกจะมาทายตุยเตตเปียมากุมเอาเท่าไรไปเลยยิ่งจะตายลาดาวตรูชวางกลียาคือรอปลุมยาพิเคยาลาบาลเลยตันนี้เธอตันนี้อจีตันลุลาเกบีพระองค์มาเยเยสเสดได้แข่งยาปิดหน้าด้วยกับปิยาเนียนเจนติเคเรปิโรไปสู้เลติเคบียิ่งจะเนี่ยไปสู้รู้กูตะเคราพระองค์มาละ ทำมั่งเหรอพระองค์มาเนี่ยเช่นไปสู้รู้ตะเคียนเดียกันก็เดียวเทล่ะที่ว่าลีเดียมาในเรตุเวลาชีกันจีกูจีนตุยติอตุยดีเรื่อยมีอันนี้ไปเลยไปรู้มาเส้นสามัญในเอาชีนิเสมาพวงกันเนี่ยแต่เจเจเนตุชีเรามาโยติอาโปลังเกตุมาพระองค์มาเป็นพี่เอาตัวไปเสียจีก้าพูดหาปีจะส่งคือกูพิจารณาตลอดตัวเลยเนี่ยสิชีมาเป็นพระองค์มาเช่นเปลี่ยนแปลงตัวเกเรพระองค์มาเจ้าตัวโตในยาอี ชีเอาพามาและกันในพิจารณาต่ออยากคือกูมีอะไรอยากรอใส่เทียดจะมีพิจารณาได้ไหม
ตัวเตะป้ามาเส้นสามนี่รอไปทุนียาสีตัวชัดเจนทายเมียนทูชาไรเดย์ตัวเตะทุนียาสีเอเมียนกูตัวไรโตแฮนเจนทุกเวลาไม่ยอมในอาบเช็ดตัวยาเลยจ้าจ้าตัวไรเหรอแฮนเจนพี่เดย์ไปรู้พี่ไปยี่เอาอย่างนี้อะไรไปรอไปรู้มาอยู่ที่ไอจีเด็กอันนี้ปล่อยเกติกาที่พี่สีกูเตะหลอนสาบพี่ปิ้งเจนวิเวลาไปรู้มาอุตเคราะห์ตัวละ ตัวเตะแฮนเจนกูเล่นในเจเจปองสบีชีเรม่าเมียนตะเคมีบาร์เลยเอเชียพี่อ่ะถ้าจะไปเอาชีอามาดูกีฬาบาร์พี่อ่ะพอที่น่าด้วยอุติฮาเลชินีบาร์เลยอุติฮาก้าชีมีาช่วยส่วนในที่ตัวเตะกูจะเลยเสียเราเลยที่ก้าแฮนเจนกูจะเลยเอเก็คคาตาโลเจนี่เลยพอที่ก้าเลเทม่าแฮนเจนกูเตะที่ช้าๆจีบีเฮ้ที่พี่ซีอุมยิ้มบุบาร์เลยเนี่ยถ้าตัวอันเมียเป็นในจ่าพี่ซีมาเอาละเจม่าพี่อ่ะชีกันจีเรียช้าเกล้าบาร์ นี่เสมาเงาอติจ้าอาซาซงเชียนเปียเสมาเนี่ยปากกิจายี่ตัวกูแก่ละเลยที่รู้ว่าพี่ตัวเตะเสียรักกูจูจังเตะชาเชียนเปียอะไรไปเฮ้ยพารีเล่ท้าสู้ตัวก้าเสียรักยังจะก้ากูเชื่อไหมสันอันนั้นมาอุติยาชินเอเดโมจะไปที่สานยี่อะไรไปจะไปรอเสียรักกูเช่าเดินเสียชีไปพามีอะไรเปล่าสันพร้อมมาเล่านามาจะไปรอเย่พันเอ็ดไปกูจุกเกเรลุไปสู้จุกเกเรสกามาพี่ จะเกี่ยวเอริพันธ์ก้าตัวจะไปรอสิก้างาสีตัวเกล้าบ้าไม่ได้เกี่ยวเนี่ยละตัวเตะเสียรักกูจะไปรอมาเลี้ยงยาบ้าอุปยาตัวจะไปรอสิก้างาสีตัวระบ้าปีรอไปสู้จะไปรอกูลาแพนอจะไปรอเอ็มมาพันธ์จะแพ้เจียงยาวนี่แค่เลยเอ๋ล่ะจะไปรอไปรู้มาเส้นสารุมียาอุปยาไม่ได้การแม่เนี่ยสวยเอริจะไปกูไม่เห็นกูเรียกเอากะไม่ได้ยอมลาท้าลูกพ่อเจม่าเอ๋ลูกพี่ไหนมาเลยพี่ พ่อจีเล่จะต้องเรียกเส้นสายตัวใหญ่แต่ในเซ่ตัวเด็กก็เสียรักกูโอเคจะไม่รักกูตัวเก่งผิวบ้าเอาเฮ้เพรอตัวร้ายสีบ้าพี่ตัวร้ายสีเขาละเอ๊ะปีปีเล่เล่เบี้ยวจ้าสุดจ้ายังไม่พี่จ้าเนี่ยเขาไปละเจ้ามาพี่ตัวร้ายตัวเย่เงี้ยบางจีบอตั้งเงี้ยเช่นเดียวพระองค์มาเล่านามาตัวร้ายตัวสีก็งาสีตัวเกเรพนักกิจสานิชี้ยังมาดูกิจอะไรตัวร้ายแห่งเจงกิจสากาตัวตรวจเส้นสายสีขันนิสีเลย ตัวเราเป็นมากกว่าตะเคียนเดียกันละปีรอไปสู้ตัวสวยๆเช้าๆแผ่นดีเกตุกาตัวเราอ่ะตัวมันส่งในอ่างชินีไปเลยชีแต่มาจ่ายอ่างอัตราพวนเนี่ยปีตัวเราเองก็ไปมาไปเวเนจามาหกกลางตัวเราทำแบบนี้ไหนมาปีรอลูดิอาโกแต่ยังยังเราเอาเลยตัวเรามาตัดที่ชิเลมีลูตัวมันเทงเกว่าบุน้อยใจชีเอียมาน้อยเลยปอนัย กายาจีเพลียเสจูจ่าบีเชียวเปียเซียนเปียตีสองในบีเพียโตตัวเอะหลังกูดูแลยาโรมีลมยาเปียวิตัวเกียร์เลยตัวบีตัวน้าจ่าตัวเกียร์บีที่แข่งกับตัวกูตัวมาลากันจุดเด่นนอกเปกตัวเกียร์เลยบีตัวเตตัวไอ้แต่เมนิโตหลังกูเสมาเก่าเจนจีสวาพลายมีบาร์เลยตัวยาหลังน้าจ่าตัวเกียร์เลยกว่าตัวเอะหลังมาหนุ่ยนี่เซจ้าสู้ตัวเอะแต่ตัวไอ้ที่แข่งที่น่ารวยมาชิเลอมี ดูแต่ที่พี่ชอบพูดไล่ไม่เสร็จอนาคตสิมาชกเนตันคือกูจะไล่ยาโรเช่นเช่นไม่ได้ทายาจีไรเดย์ไอ้ยี่ดูคือพี่คะเนยพี่ตัวบีพี่เดย์ไอ้ยี่ดูคือเฮ้ยยังไรซะพี่เนตีลุมาไม่ยะตัวเตะทั่วลู่ยันนากูจะห้องดูพี่ไล่ตัวแกไม่ได้ตีชาเลยเอ้าที่แกแค่ไหมเป็นนี่เนี่ยมาเลือกเป็นลมแบบเชี่ยวทั่วลู่อุติบีพี่เนตีก้าช่วยส่งกันยี่แกนที่สิพับเชลูยี่แกนที่สิอุติพี่เนตเลยสุราตูน้ำเลยบู ทั่วลูดเชนดูปีนี้ยามาเจ้าเดียดติการ์ดคู่กับทั่วตัวอีเมนากูแรงยังไหลต่อจ้าเลยจ้าตัวเกี่ยวอะไรแต่ไก่มาเจ้าเดียดไปยันในปลุกทั่วลาเกตเลยสุราตัวเตะเส้นสายเวียนมาจะส่งเดียวกับใช่ยัยไหลตลอดไปทั่วลูสิ่งอันยันส่งจีไรมีบาร์เลยอนาคตเจ้าเด็กค่ะตัวเย็บเมนากูจีไรยาโรอ้าวโอโลเนตเวียนลมยาเป็นจุดตัวเกี่ยวอะไรเฮ้มามาเมเมตัวเตะอ้าวโอโลมากะอ้าวโอยุนียาเซ มามาเลี้ยงจานี่ยามาอายุทับไปแล้วตัวตีนี่ยังใส่เนี่ยไม่น่ามาใส่ไม่ปลาลูกวิ่งเชี่ยวเชียงเลยตัวเต๋อมามาไม่ตัวเราตั้งหลายเดือนแล้วเฮาเต๋อไม่กูตีตัวบิมเฮาละถ้าสู้พร้อมมาเอาตะเคียนอะไรตีจานละปะงาเวไม่ยิ่งสั่นละจีละมามาอันนี้ไม่เงยดีอ่ะกูไม่บอกยิ่งสั่นแต่ยังเต๋อตัวมาพาไปชิลุเลยเพียวเสมาเอาพาไปชิลุเลยเฮาละไม่พร้อมมาจังไปเล่าตีลุเลย บ้ามาอย่างมีลองดูสู้ๆเย่ๆจังปะตัวเกวาร์เลยไอ้หนาพระองค์มาเนี่ยเอาจีอะไรงาชิมอะไรจ้าคุณเนี่ยปฏิเสธแต่ไม่อยากจ้าวเลยกูเดียวปีเดียวข้าข้าอยากเล็ดเฉาผุดร้องสู้นี่ต่อพระองค์มากูจีปีรอบ้ามาพี่อะไรมีวาเลย
ตัดเจลีกูกูมาไปสู่เดียวไปเดียวพี่อยู่ไม่ยาวหรอน้าสู้ใจยังไม่ยาวพี่ไปตุ้ยตีกูพี่เกิดที่ตุ้ยตีตีเลยดิตุ้ยตีกันเลยข้าข้าตีตีเนี่ยไรจ๊อพระองค์มาเดียวพาลูลูลูยามันมาตีพี่ไปยี่กันจีน่ามาเดียวเทหลังอูมินิเจมามาเนตุระยาวหลังเกล้าพี่เดพระองค์งานนี้อดคือพี่เจเน่มามาไม่เวียนสกัดสายฮูลีงางานนี้อดเล็ดพี่ยาเจพะ พระองค์มามาเอาข้าที่สวะเลจีบาร์เลยเอเยนเนี่ยมีเรื่องทวนอีเดเดที่เราคิดถึงก็มาเจอเมียสกับพี่เราพระองค์มาตรอกลีอันแต่เขมียนตัวยาเลยที่เกิดเรื่องว่าพระองค์ไม่เนี่ยแค่เขาอุ้งตีบาร์เลยเนี่ยไปเที่ยวกลีอาไปตุกลีพี่พี่ปะงาคลีพี่พี่จะเอาไปอยู่พี่พี่ยาสินะพระองค์มางานนี้อดเกเชตัวเสมาฮะคนเนี่ยไปแต่แค่เมียยาวจาริกาโก้ที่นี่คงข้าอยากไปเสียมพี่เกตัวพระองค์มาตัวตาเนี่ยมันเจนเนสัยกะ มาแจ้งมียาหรือลาบย้อนในตัวมามาเอาพอซูเวจ้าอยากตัวยาเราก็ป้ามาไม่เส้นสามีเราไปมามาเห็นแม่นาโก้อาโก้ย้ายชาลัยมีบาร์เราเลยมามาเห็นนะเลือดทั่วตัวยาเลยนบีมาตุลาเลยไม่ลงผิวตัวเลยนี่ลูกกังอ่ะมียาแจ้งมียาลาบย้อนเหรออ๋อเลยนี่นั่งงานในตุลุล่ะแจ้งลุล่ะเฮ้นี่ยังอยู่ป้ามูลุเลยตีว่าเราชิดมียาอยากจัดการในตัวนี้เนี่ยไม่มากันมียามามาไม่จะเอามาหน้าตาสกามียาในตัวไอ้ยาตุ้ยจ้าก็พระองค์มาโก้สวยล่ะล่ะเล่าไป มามาเงาลุ้นคุยกันในคุยจริงคุยจังไม่เจอแน่นอนพระองค์มาเดินช่องแก่เอาให้เจช่วยเสริมลุ้นเชียบไปรอพระองค์มาเกิดกุญแจในมือตัวมั่งสิอันนี้น่าดึงชีติกาตัวเดียวตาตัวมีสิ่งนี้น่าเปียบไปพาลุลูปากันยามแม่มาดีมามาเอาจังเลยตีตีมุ้งมาสวยเนี่ยเดียวตาช่องแก่เราทุยชีแก่เสียสิ่งเดียวตัวเกลือไปไอ้ยาตัวมีสิบวันนี้ตีมามาเดียวพาตีมามาชีรบ้า กูมาดูมาแต่ยี่ดีดีพี่เกตัวไม่มาเดียวกูแต่ยังจะเลสีเดียพากูมาไม่ได้ตัวมีหมอมาดูรู้มาแต่บุคคลละอะคือในเงาพระอาคันนั่นดิเลตีซะเกตีซะในเรื่องไม่มาอยู่ที่ว่ามามชีมาเอมาในมชีมาที่ว่าแต่มาอยากจะเอาเรื่องเดียวเข้าไปในเรื่องไม่มาตีซะอะลาซาวเกซาวเฮียแกนเสด็จกับว่าพี่ตาลูสูญญ์เปล่าเราใหญ่ในบารูเลยพระองค์มาตัวอยู่ตัวแทนพี่เอาให้กูยิ่งจังแต่งาเจ้าขมันลิลี มามาเดียวเป็นรู้แต่ยังสิ่งนี้ตลอดพระองค์มาเกิดชีเรอาโก้พิมพ์เนี่ยแต่ในตีมามีวันเสียมาชีมามาแต่ที่ท้าบ่าวพระองค์มาตีเราไหมให้กังมามางานเป็นอะไรมาจ้าบุล่ะให้กังตัวมามาเอาเทเลนจ้าสวยไปแล้วจ้าบาร์เลยอาแต่เราในตามามาเกิดเป็นรู้มาสวยไหนตัวนั่นแหละมาอันนี้เป็นทางที่หันใจไปชีเรเปลี่ยวจ้าตัวเกตต่อเลยมามาเอาตัวมาสวยไหนเก๋เราสู้มาแล้วพระองค์มาเดียวชีเรมาเป็นกูเกียร์เมสวาเนี่ยแต่ตัวเกตเลยไป ตัวเราเนี่ยเราไม่อยากพิวบีเจ้าแหล่งสอบเพี้ยนเอาตัวสอบไม่เองมามาพระองค์มาตีตัวบีก้าวหนึ่งเดินตีมาเอมาเงาเล็ดชะบาลุอีสิสิบเราเล่มขังบุเที่ยวมาลุเจนเอาเงาในกูมาตัวบีเราดูเท่าเด็กก้าวหนึ่งอะคือเราตีก้าวมาประตูมาไม่ยาวเราบุก้าวสองเมย์มามาอายุที่เราดูเพี้ยนี่อาเจบีตัวเราเจ้าแหล่งสอบเพี้ยแก้บอกแต่พี่บุเพี้ยนี่ให้กังตัวเราไม่เป็นพี่มาลุเลยโหโหงางา มามาตัวเองเองจีเลยเป็นงานในสู้พี่เราสร้างสวยกันที่มาให้กังงาเปียวไหมที่เกี่ยวสาวตีละไม่ได้งานไม่ใช่เลยเอ๊ะเอ๊ะบ้างานงานไปถึงมามันเปียวเปล่าใช่ใช่ใช่ป่ะเอ๊ะที่เกี่ยวสาวเปล่าจ้ารู้กันหรอไม่ใช่เปียเป็นนะตัวละเอ๊ะบ้างานกระดิบไม่มาเลยเจ้าอย่างตอนเราสอนกระดิบไปในตอนตัวละก็มามาสู้เยสวาใส่เจ็บไปท่านนี่เนี่ยไม่คุ้นสิ่งใดเป็นนะก็คุ้นกันอย่างตัวเด็กเป็นน้ำเผาละเข้าใจงานเป็นในเปียตัวละตัวเสียงานสิ่งใดละไม่เ
ပြောလေဒီကျန်တဲ့ဖက်နဲ့တစ်ဖက်ကိုသွေးတိတ်အိမ်မှာဘယ်သူမှမသိအောင်တိတ်တိတ်ကလေးတွားပြန်ထားလိုက်ဟင်မောင်မောင်ရဲ့စိတ်ဓာတ်ကိုသူရာအယံအံ့ဩပြီးကြောက်လန့်သွားရပါတယ်လက်ဆက်သက်တော့ဒီကောင်ကသူ့ရဲ့အပြစ်တွေကိုသွေးတိတ်အပေါ်မစီမဆိုင်ပုံချဖို့အကွက်စင်ကြံ့စီနေပြီပြီးရင်ဒီကျောင်းကိုပိုင်ဆိုးကိုတွားပြီးတော့ပြပြထားလိုက်မောင်မောင်ရဲ့တမ်းမှာသွေးအီးစွာအိပ်ဆက်ပြီးသူဘာတစ်ခုမှမလုပ်ခဲ့တယ်လို့သူကကြောက်ရွံ့တုန်လှုပ်စွာပဲမောင်မောင်ကိုမကြည့်ရဲပဲခေါင်းငိုက်ဆိုင်ချထားမိပါတယ်ဘာလက်ဆက်သက်တော့နော်ကြောက်ချခဲ့တဲ့တရားခံကမင်းပေါ့ဟုတ်လားမောင်မောင်တိတ်ချတာပေါ့ပြပြရရသွေးအေးစွာရက်ဆက်တတ်သောကြောက်စရာမျက်နှာကိုသွေးသည့်ဆူရဲစွာစိုက်ကြည့်နေမိရင်ကအဖြစ်ပြန်များကိုဆက်ဆက်ကြည့်ကတစုံတစ်ခုကိုသတိရလိုက်မိတယ်မောင်မောင်မင်းအမှန်တိုင်းဝန်ခံစမ်းပါငိမ့်ချကိုတက်ခေတာရောမင်းမဲမဟုတ်လားမင်းတော်တော်ပါနေတာပဲသွေးသည့်ဒါဘသူမှစဉ်းစားလို့မရတဲ့အချက်ပဲငါမင်းတော်ဝန်ခံစမ်းပါမင်းတက်ပြီးတော့ဘရုံမှာတက်တယ်လို့ထင်အောင်လုပ်ခဲ့တာမဟုတ်လားငင်းချဲမှာဘာပြည့်ရှိလို့မင်းတက်ခဲ့ရတာလဲငင်းချဲကစက်မပြည့်တဲ့လူတစ်ယောက်ပါအဲ့ဒီစက်မပြည့်တဲ့ကောင်ကငါချစ်ရတဲ့ဘရုံမအလောင်းကိုအခေါင်းထဲဝင်ပြီးတော့မဖွဲ့မရဝင်လို့လို့ကွာဒါဆိုပိုင်ဆိုးကိုတက်ခဲ့တာရောမင်းမဲမဟုတ်လားမောင်မ
เอริกังก็มุดหัวลุ้นเลยไม่อยู่ดีแค่เพียงทางเจ้าเสนีราแต่แกตัดเดือดหรือว่างาสุราแต่นี่เนี่ยตุ้ดีมาเว้ยเอร่าจังพระมาโกยามยาเลยใช่ไหมขวัญเขาอยู่บีร์ที่เขาเสพเพียงแค่ไหนไม่ต้องยัดเสียดามเองมั้งตัวกูรอพนันเนี่ยแห่งจริงกูงาเต้นลงจากยาตัวรอไม่เจ้าเนี่ยปมมาสุรุจูบีร์นอกไปเป็นไรเดิมเขาละไม่ดูจะตายเว้ยไปสุรุเลยตัวเต้มามาไม่คุ้มกับแขนพี่รอไม่รู้เส้นชีเด็กกันไหม ที่ว่าเกลียวจีดังเราแค่ไม่ไหมอภิเมยลุลุยากุยเอสจะตักแค่ไรไม่ไหมเอ้ยว่าไม่อยากลองอะไรแบบตัวเต้ตัวเองสอดลงเจียมเปล่าอะไรแต่งาตัวเรียนอะไรแต่ยิบุลุพิเศษตัวอะไรไม่เต้บุลเลยอยากไปตัวเต้ภาษาแม่วิ่งเช่าเช่นเอกาไม่เต้ร่างกางสมัยมามาตัวเต้กูรอตัดจีชีเรกูสวยขอตัวเลยไอ้ยามาโยก็ลองกูเรียบมาได้ไม่ยังไปไหมตัวเต้เดียวมามาสวยขอยาวจักรลิงกันกันเลยที่กางรูปปัตตานีเลย ตัวเนี่ยมาไล่อาตันลงในตัวมามาโก้ตัวเต้อ่อนในเดย์ตีซะกว่าตีซะมามาตัวเต้กูรอตัดจีชีเรกูเนตันในเดย์ไปรู้ที่กางรูตามมาในตัวมามาอย่าเล่นยากูตัวเต้ไม่ยอมไหนมาจ้ารอเมื่อลงในพยาวิลาบีชีโมบีลูกาชีกงเล็บแป้งจ้าลาโรเร่โทรเทมาตัวเต้ข้อแต่งกูปีปีตาตาจ้าลายาเดโมชีเรมาเดินยองทับีอายุบีเมื่อลงยาพูดจีไรจ่อชีเรมาพวกกันในปอลังเกติกาพร้อมมา เมาเมาอ้าวจังอันสวะเล่จีไรไม่ได้พระองค์มาอุดรีอะไรรู้ตัวเตะอาจจะตัวใหญ่ไปสู้เลยเทกันเลยไม่มีโอเคเลยนะพระองค์มาเป็นเผาละที่ตัวเย็บมาปาลาเชิดอะไรตัวเล็บเป็นอาสาวสวยเท่าไรปะพระองค์มาจะกล่าวว่าเมาเมาเดียวง่ายแค่ไรอะไรอาสาวเล็บเผยจูบจะตัวเตะเนี่ยคนหนักก็ไปรู้ด้วยกันรู้ตัวสู้แต่สวยในตัวเมาเมาเดียวชัดเจนเปรี้ยวขึ้นจากตัวเกลอเลย โทรเทมาเต็มชีรอตีเลตเพ่ชีเรมาเจ้าเดียบอลังเคบีมองมองกูชี้แกงชี้เย่โหในชายโซชี้เอาเจ้าเมียนสีโตเลี้ยมยันสว่าข้อสองตัวเกลี่ยตอกค้างวันก่อนแตงจีพีตัวอยู่ตัวแดงออนไลน์แตงจีมาน้ำมะขามตาพยาเจ้าขมันลิลิทรัพย์บอลุลาเกบารอเร่คนในยันเล็บพี่เคบีแต่แค่ตีที่ยังแข็งเล็บบอลเคบีโมที่นี่รอพระองค์มาลังกูมีแต่จูรอมาพิบารีอาดูบาบูลุซูลูเวชี้เจ้าเรียนชีเร่ ลูกต้องยังมารออดวยกูสิเน่แต่ไม่เลยนาบัวเสด็จที่ลูกอพยพสูญมีเนี่ยมาจงมาสิเน่ลูกอพยพสูญต้องไปมาเลยแต่มีเพียงตัวเย่สวยสามูชีลาโตลาตะปองกูและนับเพียงไปป่วยอุติฮะเช่นเรื่องมาที่ดูสกาสูมีวาเลยเดี๋ยวมาเลยนี่กูเย่เย่เสด็จแต่แค่เดือดลูกยังมากูนี่แหละเนี่ยละซาเชนายบีโมนี่ยังจะสอนในประวัติกูกูยังมารอเนาะ กูมุดว่าจีกวยสวาซีซันลาโตเนี่ยยิ่งเสียมยากูและพ่อว่าพี่ตาตัวเองเช่นเวสกาสูมีบาร์เอกูมุดว่าในปีมาตัวเตกาโรจีกวยในชาติเช็ดดูแลกูสักการ์บีในแต่ปีนี้แต่ปีมากูใช้ไม่ได้พระองค์มหาตนาเสียนานาบัวมาลีบาลาตัวกูแต่แค่เดียกันกูอาจารย์เจมีบาลีตัวแต่แค่ตัวมังมังกูเลเบมาสร้างและเพื่อจูจาวเปลี่ยวไม่อยากในเด็บเช่ ทุนและเพื่อจูกูตัวเปลี่ยวไปเลยตัวมาตัวมาแลนเนี่ยเปลี่ยนไปดอกและซาเทนัยตัวเรียบเช่อดวยกูเสียเพ่ตัวแลนเจงเชาลาชาเซอาชีมาข้างท่านตัวจ่าเด็กกูกูมองดูเสียทเปรีเนกาลาตาเดซูแต่เทเลกูกูมองข้างกูช่องเมบีแทนในยาเร่เสียรอเมงกูเจ้าวิดาแทนในยาเร่เมน่าการอเตมก้าตัวชีมาแทนในตัวกาทเปรีเพื่อตัวอามิวแต่เทเลกูกูมองเนี่ยหนังช่องเมบีเจนี่เนี่ยไม่ได้ ยังเล่นนี่ล่ะมาเล่นแบบนี้มาแล้วกว่ากูกูมองใส่สูบบรรจุเปลี่ยนเปลี่ยวไปเล่นจีนี่ตัวอามิวกูมองจีนายาฮีอามิวใหญ่เป็นอะไรกับพระองค์มาบาลาแต่เทเลกูกูมองเจ้าแหล่งจะจ่าเป็นข้าวจีอุปจิตจ่าเป็นทวีปลีเดฮะแต่ที่พระองค์ละลายจ่าเลยพี่พระองค์มาแต่ยังมาอาลงเยอะๆแต่เด็กพี่ตัวจ่าเลยยี่จีบอกเจ้าจ่าเนี่ยเป็นพี่ตัวมาเดียร์เลี้ยงนาเด็กข้างกูพายเอ็มเขาลาบีงงจีมีตัวจะเป็นพี่ตัว จะเป็นเพื่อดูอามิวมาเลยก็นับเป็นจีบีเมื่อลองผิวเจ๋อตัวยาโรเลยอ่ะพี่อ่ะพี่อ่ะพับเชื่อเลยอามิวเอ้าเนี่ยมาเอ้าไม่ใช่หรอปุ๊เฮ้พี่อ่ะเองไปทราบผิวเวชนี้บ้าละจ้าไปรู้พี่อะไรจะคู่กูรอมาอยู่ในบีตัวเต้ไปทราบผิวกูส่วนแรกจะไหลจ่ออ่ะเขาเนี่ยมาป้ามาไม่ใช่เอ้าแล้วเหรอ อาลองโยโย่เตะเตะพี่บีก้อนนับเป็นจีบีทูบูตัวยาโรเร่อาลองไปมาเลยไปยังนี่เลยชาจ้าอ๋อตัวเตะเศร้าดีอะไม่อะทิพย์ยาสวาเปลี่ยวลายมีดอกงาทีมาเฮ่เอเซชาดาต่อแตงจีโกอันนั้นมาจ้าลายยาเตมูและจีลายมีดอกด้วยลายยาต่อตัวมา
ဖွေးဆုပ်ပြနန်းတော့တက်မဲ့မျက်နှာနဲ့ဘရုံမှာပဲဖြစ်နေလေတော့သည်အဲ့ဒီအချိန်မှာပဲအာတူဝလိုက်ပုတ်တဲ့လူအုပ်ကြီးမှာရွာစီတို့တကြိုးတဲ့ပြေးချလေတော့သည် ပရိသတ်များခုနားဆင်ကြရတာကတော့စာရေးသူဒီဝတာရေးသားထားတဲ့အာတူပါမချမီခုနှစ်ရက်ဆိုတဲ့ဇလံလေးပါရှင်ဆက်လက်ပြီးတော့လေကျွန်တော်တို့ရဲ့နိုင်မဲစတိုရီချန်နယ်ကနေစိတ်ဝင်စားဖို့ရဇလံလေးတွေကိုတင်ဆက်ပေးအောင်မှဖြစ်ထားကြောင်းပရိသတ်ကြီးကိုခင်မင်းရင်းနှီးစွာနဲ့ဖိတ်ခေါ်လိုက်ပါတယ်အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်